มุกไทยมุ้ยไทยดับไปไทยมุ้ยคนเราผมโง่ลุยโปรลโก้แล้วแต่เธอการก็เธอการในทะเลก็บ้าปรักโปรลโก้เดียดลงไอ้เนี้ยโซ่ตะเพียงเซ็งเพรอนเลียนมิกซ์เกย์จงไอ้กระตามันได้จงช่องมันดังแมนเนี่ยไอ้กระตาเนี่ยไอ้จีมันดังมากเลยบอกเกย์ตัดจูเกย์เตยทัวร์การในทะเลนั่งย่อเกย์มันยังมืดอะไรบ้างไอ้โป๊มีนมาเมินกับมีนปีปอนกับมีนปีปอนกับมีนอันนั้นก็ระมีนแต่กวาดย่อมาได้เพียบดังอยู่มวยย่อมอันตรมจำกับนักสไลด์หายผู้หายผู้มีไงนั่งมีนกับนักสไลด์อันนั้นจำสันยักษ์ชอลกับมีอันทอนจำสันยักษ์ชอลสันกับเรียมอันบังปองพอระมีนอันบังปองพอระมีนตรงนั้นมาบีไงเอาเลยแกครบอ่ะหายเอาเลยแกครบแกมารอเรื่องหายอ่ะเนี่ยลอยอ่ะเตะจนแบบย่อมมาได้สมุยโลกก็ย่อมบ่อยแค่
con ông cô tận đăng thu này cho bạn hết con thác trong trái tay gì cha dơ của mà đâu hay đại tranh bao là vô bay mà đâu công nó bắt trong con pri liên gì thì đấy của mà đâu hay đại trong được tua ban qua đồng miền hai mình bật cha con phó thác trong chỉ chôn bằng phao sầm lên bằng phao qua đồng miền tua thác con phó mê mà phay pram đang còn đăng thằng nhóm nè hoàng ngay trong căn ai cả sao của chi phô luôn tại rong cửa sạc trong nó của mà nè hả ai cả sao đấy trong tua ban cứ chạy tay miền cà bột cho mỗi đang làm nắng tung tơi tận à nè cứ về luôn tơi tầm hôm tập lôi cứ tràn bao mình miên tầm hôm tập lôi tràn tê còn từng không tha trong hôm đi ai cho cao bị dìp là hot là sa kế tuôn nè mấy em này cứ kế tuôn này nè khang miên mà chín năm nè khang mà chín năm rồi nè khang pi chín năm tơ kê tầm lìa gì riêng trong hôm đi tơ trong hôm đi ban là bay riêng đi việc tung hoa pi chín năm là hai công thang kê bằng bao qua là miên đó sa kế trong ngắt ngắt nè ai sầm rùa kê kê cả chọn là pê là nè ai miên miên ca sầm rùa kê nè tơ kê thôi ca bằng bao qua là miên bằng bao qua là miên mắt kê miên mình nỉ dây bằng flow tê cứ kê nỉ dây ta ca phất trong hôm nè ai cho chơi mà đó pê đi là xa tả tệ cho từng ọc nìa nè nè anh kia thật ai phụ mô lôi kê anh đang có ba đằng của tôi đây nè anh đang hai thật công nè công con nè anh tơ mình ruột tơ mục mình ruột hai đấy tên tên nói tay mình to phụ mô lôi là tệ trong tiền anh đang chỉ được tìm mùi nè cầm hông là bao mê mà phay pram có thác quát chỉ chôn luôn cua đây cho hai đấy còn đang hai thật công con đi tơ mình tơ mục mình ruột tăng bị khai phụ ma này do anh ba được tu cam đấy hai đấy quát nói tay mình to phụ mô lôi là tệ cho nằm bay đạn được không trong con đang tiền cha nhóm trong xuống mê vào phay pram ai chăng nè hai ấy nó sẽ bằng tổ nè khác đã thêm bao quạt phết ca prạ mà khai một con đá ban tu không nè khác đã ba mà năm cục con tra cắt cho lôi cắt lôi cho mình anh đang xây kê mình nè nè anh dây thang kê nó bằng bao qua là biên kê thì dây mình bắt cho nè anh dây bắt trong nè anh dây có họ cây trọt lắm nè nè hai nhà anh ba tu cũng sao chỉ chân lòng cửa cho phụ khi nhóm đó khi nhóm này miền cái bẹp quan thì bùi nhà anh đấy khi nhóm này anh miền lôi mà đi ra được không trong hôn tê bằng tay của anh ngay khi nhóm thì đã xong thì đi kia chúng lúc à tệ chân bao nhóm trong giấy chân hai đây là khi mình mang chỉ chân lòng cua nè anh dây mà nè anh thì dây thay nè anh chân lòng cua chân nè anh nhẹ coi mi mi lên chân nè mi lên chân nè to ngái vậy thầy một thêm trong hôn to ngái vậy anh xua ngay vào mắt mi mi lên chân ná thành to ngái vào ca thì ngay khang ngay thì cho lòng cua hết hãy chóc đây ngay đấy à thóc thì miên hãy đây ngay vậy rồi mì rồi liên ngay ngay khang ngay thì cho lòng cua ngay cho bằng bằng biên nữa anh đây là anh chỉ cho lòng cua bằng một cách anh nhà đại ban mà anh do mình nữa hoàn đại cho không hoàn ngay anh cắt thang không hoàn ngay mình nữa bỏ không hoàn ngay cái anh do mình nữa vào đây anh trong dây chân nhé con con chơi xe biết thao biết chỉ cho lòng cua ta chắc đại viên bao quay một chiếc bao luôn hai mình chắc không hôn nó chịu bao nhiêu một cái nãy mình lên cho ta nè với tao một ngày lắp lôi cây anh nhâm cả hôm kia ngày trai lôi cây ngày cho lôi cây là tinh lan anh đang say bên rút phiền là ngày thằng ngày chỉ cho rong cua đâu không ta anh về thì đi rong ngày vậy hả anh trong kẹp ngày vậy mình nói cho anh nhé anh hiền si hiền sòn anh do anh ao cây mà đã lôi được trong con ngày nhé tôi ngày mình xong cây cả anh miên múc cho xong cây thì đủ ngày đây cái đá không nè cái đá nấy cái đá tệ cho mà anh đã đạn lôi được trong một ngày à nấy chia snap đặt mẹ tay để cái cô sao đã anh chia nhẹ căn cặp cùng nó được không nè hai ngày không giấy tha anh nhận lôi được trong một ngày của anh hoàng hai nhà băng thì ok ngay không giấy phơ ngay trong giấy và ngay trong ba anh thay anh ra đã trăm ngày lan từ đó từ là ca ngày anh chọc nó ngày anh chọc bốc xanh anh đang chăm anh vô anh sai ngày mơ ngày mình chăm bay à anh tiêm ti anh mầm khơi là anh chạy màu mầm khơi là sao ngày mình dậy mầm khơi anh bay nè không bị cay anh mới được ngày nè cay là thế nào ngày tha anh đang miên lôi chân à tệ trong tục tiền à tệ trong à bỏ anh thì tôi không chơi ngày anh mà chân đôi nhà đâu tôi đó thì anh bao vô lôi cái đấy anh chọc tôi vậy hả anh vô lôi cái mình ra rồi anh chạy sau gì nữa hả anh đang miên sân ai thì chặt cái đá cốc bà bông ngành bà bà đây ngành bà à mùi à chăn khiến nó viên mình thật khóc kê cầu mình chạm đi đã cục đây là xa kê sơm lọt lọt này kê mơ ta phụ viên nó miên đừng đua khó trái gây bàn kì chắc có ba viên châu phục năng nế anh chồng dậy chăng ngay anh cắt tha kê nó gõ khí kê phơ kê là
รถดมนักไส้ตั้งยังไงที่มาเพย์ผมบุ้ยจะโคตรไงที่ดับปีอันชัวไงรถดมนักไส้ไอ้ไอ้อันนั่งฮะเมียนอ๊อฟไงไอ้เมย์มาเพย์ปราบครบเคลียร์ฮะมากรมเรียมกรมไฮมาเชียร์บอลรถอ๊อฟเอาเธอกับมันไม่ได้ไล่เมียไล่เมียมาเถอะไอ้บ่าวเมียมาได้เมียวินใหญ่ท่าเมียเมียลอยทางนั่งฮะไล่เมียเมาผู้ไงไล่เมียเมาเมียซองผู้ไงแต่ผู้อันเด็กจนรองครูนี่ได้มาต่อมาเนี่ยอันอยากได้บ้านลอยไงจังใหญ่ทางไงบ้านลอยไงไงจักรกาจายได้ไงซีจกชายได้ไงใหญ่เอาไปเลยนั่นคือไงมันทางครูนไงนั่งเอาเดี๋ยวมาใจยังไม่บ้านทางไงเอาไออันเอาคนนี้เนี่ยดองเพียบเลยดันไม่ได้เอาเวียนชันดำไปเอาเวียนเท่ากันมาทำเหมือนนอร์ไลน์อันตัวทางตกเปย์หมันชนะไหมฮะเราเจ๊ซ้อมซ้อมอยู่เว้ยไม่ต้องบอกคนนี้เนี่ยดันนั่นเนี่ยบ้องตาของอันไข่เบาดักเลี้ยงเบาเคล็ดฮะเบาเคล็ดเนี่ยครับเนี่ยครับดะเนี่ยครับดะบ้านกระไรไงไอ้กัดโตดาวมึงสู้ถักบ้านกาปลาผมแม่ไอ้สู้ไงติดบ้านกาปลาซีผมแม่ไงกระทานเนี่ยซีลอยกองช่องโอเคไอ้ตัวสู้ลอยมาป้อนไปเลยฮะไอ้ซีกองช่องไอ้สกจัดซองประทัดครึ่งคนไงแบบเมียนจะมัดจะเพียบดำไปซองมาเตะคนไอ้หน้าไอ้สกจัดซองปันตาไอ้จังปราบไงแท้ลอยนั่งไอ้ซองชอบหัวไอ้โยแม่ไอ้กับตัวกับพ่อไอ้ซีกองช่องมาใส่กองคนไงไอ้เนี่ยเอาประคายได้อันจังใจจังตอมห้องไงอันนี้ปลาไข่อันเทบ้าไอ้เหมือนยกไอ้เหมือนเธอการซีกงช่องเทอันบ้านปลาไข่นะอันบ้านลอยนะสำหรับใจวีประจันพูดอันไงกับบ้านได้ฮะเดี๋ยวกับบ้านนะเจ้าไงซีกงช่องแกขบเคลียร์นะเดี๋ยวบ้านได้ฮะอันดูไงติดไงซีกงช่องแกขบเคลียร์ลอยกะไงไงมีลานจีตาอันเถอเวทีนี้อันมาเตยการร้องเหมือนดังดังไอ้ครูนอันขบเพิ่งการมาชั้นเชียงไออันดูไงไงมีตุ่มดูข้อตรงตรงไหมอันดูไงติดอันเชื่อมันดูมีตัวข้อตรึงอันอย่างเอาเก็บประเด็นอันโจกคกไข่เอาไงพวกไงหุ่นครูนเต้พวกอาหายหุ่นครูนเต้ไอ้กระทะหายยิ่งจนน้องครูอันมาเนี่ยอันบ้านใหญ่หุ่นพวกหายนะท้ายของไอ้อันรักเอาซีมเรียบอันปราบไออันตรวมไหมอันตรวมจำน้ำน้อยใส่หายพวกหายพวกมีไงนั่งเมียนน้ำน้อยใส่อันนะจำสันยักษ์ชอลถึงไอ้อันโทษจำสันยักษ์ชอลท่านกับเรียมอันบังปังปอร์เมียนไอ้บังปังปอร์เมียนตรงนั้นมาบินบินไงเอาเลยแกครบอาหายเอาเลยแกครบแกมารอเรื่องหายอ่ะจะพูดเรื่องอะไรครับบังปังปอร์เมียนเหรอยายบังคลาสไอ้บังโง่ไอ้สามมันแอบรอยแล้วไงโยพอตังอ่ะหายใจไกลปัดเบาปีกเรย์ไอ้เนี่ยสควอปีเนี่ยเรย์มาปีกเกิลไอ้ส่วนที่ไอ้สควอเนี่ยเรย์มาปีกเกิลไอ้ชูนั่งบ้านเจ้าชูอันอ่ะไงบังปังปอร์เมียนไงบังปังไอ้ไอ้เจ้าพ่องไอ้วิซามพ่องนะตระการมุกได้มาจักเพ่งตัวครัวนะบางคนเซนพิรอนลงปูกว่าเซนพิรอนได้แจ่แม่นัทเอ้ยแม่นต้องยิ้มทักจัสมินจัสมินได้ย่อลูกครูสักทูมาได้จิรุกคืออาเลียนบิสต์อ่านกุยไล่อ่ะกุยไล่เธอจิชนรองครัวยังก็จิชนรองครัวหายจนรองครัวหายจะไปผมเคลือบแกไรหายยังจะกลับปัดน้ำหายจะมาผมเคลือบแกไรหายจะไปเคลือบแกไรต้องยิ้มทักมาต้องได้ตัดเนี่ยบ้านมีลอยอันยอดเต็มชุมบ้านมันแอบลอยละอันเต็มมันสั่นเชี่ยอันเต็มมันต้องทงมันต้องมวยมาได้อันมันบัดจะมาได้กันเนี่ยมันต้องตามมาพยายามจังไงมันโดนกวยอันเนี้ยหูปวดปะเนาะดูไม่เลยกระทำไฟกวาดจอยไรให้อันเนี้ยอันปิดกาเจิงครูนอันเนี้ยโกนเราตะปีมาได้อันมีปัญหาที่สู้ถามพวกกบ้าหลายเนี่ยใจมันรักเสียมีตุ้มหัวคอเตยอันยัดอันไอ้เมียนเต้อันนั้นไอ้ยงจังใหญ่ดาวลงดาวสักน้ำลูกไอ้จับมันไอ้กษาเม้ไอ้กษาเนี่ยเนี่ยให้ลูกไอ้จับจุกยังมาตระก้าเฮ้บ้าลูกไอ้จิจนรองครูลูกไอ้หนึ่งมาจับคลาดเด้รู้บ้าลูกไอ้เงี้ยตัวเด็กเต้กิดตำเลิกลูกตำล้าลูกไอ้เชียวเม้มาเพย์พรำลูกไอ้ดังมนัยถักกระมวลนั่งเบียบ้าบ้าลูกไอ้มันดังมนนะลูกไอ้ก็มันเชื่อได้แม่นะบ้าลูกไอ้มันถักกระมวลนั่งเบาก็ลูกไอ้เนี่ยก็คือลูกไอ้บังเพี้ยนน้ำจังใหญ่จังบังเพี้ยนร่วมกับนักจ้าร่วมกับนักตัดอ๊อฟแม่มาไพ่ปรามดวงผมนักจุ๋ยกรมหดบอกปรักเจียบรวดรวดยังไงถ้ากรมหดนั่งตายมันรวยแต่ปีแข่งก่อนนะต้องแข่งแข่งแข่งแบบปีแข่งมวยเทียนเป็นผมมวยเทียนเดินหน้าตั้งใหญ่ฮะไม่มันใหญ่ถ้าครูนายจีชนรองครูบักครูนายหัวไงตามผมโมเลยเจียบรวดสั่งตะกรุบเนี้ยนั่งจ้าไงโดนเงียบได้คนใหญ่ถ้าว่าจีชนรองครูตายเงียบได้นะไข่มวยก่อนนั่งผมโมไข่มวยไข่ดับปีไข่มวยก่อนนั่งผมโมเลยโปรโลโก้ได้แต่เธอการก็เธอการในทะเลก็บ้าปรับปลอกเตี้ยโลกไอ้เนี้ยโซ่ตะเพียเซนเพรอนเลียนบิซัดเกยจบไอ้กระซามันได้ช่องช่องมันดังแม่งฮะเนี่ยไอ้กระซานี่ไอ้ชิมมันสุดฟังเลยบ้าเกยจับจูงเกยเตยพูดการในทะเลนะ
ย่อเกมันแน่ผมเฮิร์นอะไรบ้าไหนพวกมีนมาเมินกับมีนปีปอนกับมีนปีปอนกับมีนอันนั้นก็มีนแต่กวาดย่อมาแตะเพียบดังจมูกย่อมอะไรก็คางย่อมบ้าหรือมือคางย่อมเปล่าส่งไปไหนย่อมโยโย่ตั้งมีนย่อน้อมาเตะจนมาบ่มราเอาเนี่ยไอ้อัดอัดใครให้กาประมันได้บานให้เนี่ยไอ้ใหญ่ทับพวกย่อมเปล่าปราเนี่ยไอ้เดียดเนี่ยไอ้บ่มใครพวกย่อมเดียดจมดีจนรองตัววันก็ตัดเต้าเจี๊ยเต้าเจี๊ยเต้าเกจจ่าประกันเดียดเนี่ยไอ้เธอยังสามารถฮะเนี่ยไอ้มีเพียบเชี่ยมันดื้ออัดบ้านเนี่ยไอ้เชี่ยมันดื้อปัดประกันนะเนี่ยไอ้ปะบะเวทีนี้ไหมนะมันแมนตกออกขยงปะบะเวทีนี้เราหดเอามาชนะปนนั่นเต้เนี่ยไอ้ปลดปลั๊กเนี่ยไอ้ตอวาตั้งปีไปได้กล้องเห็นกล้องห้องเห็นปัดยังตั้งปีตะบงไหมนะไอ้นี่อาจจะเจอเราห้องโจ้ใจโจ้เชิงอย่ามุ่งจะกล้องห้องจัดกล้องฮะโจ้ใจโจ้เชิงต้องใหญ่ชั้นมันเชิงนะโจ้เชิงหรือกล้องเชิงไอ้เราจับแต่มันไทยมันหนักพอเชื่อแต่บ้านเราเชิงชิจนุ่งโจ้ใจเลยนุ่งโจ้เต้ให้ไปจับสำรักดกนอสกนนท์ได้ช่องจะช่วงไงตีผมเพ่งไงตีมเพ่งป้าขายปีช่องจะช่วงโลกไหมโลกใหญ่จะบุกช่องทางไหมโลกของเพื่อนใหญ่เซ็งฟังสั่งนะโลกโลกพรำช่องทางออนคนไหนดักเตี๋ยวมาดังไอ้ดักจมบ่าวต่อหอถากกรมคนนั่งมันเมียนตุ่มนัวคอตรึงโลกเพื่อการได้โจกตกจุ่มนัวช่องนี่โลกมันเพื่อการได้โจกตกจุ่มนัวช่องมันจะมาจะมาโจกตกจุ่มนัวเราไงโลกตอนนี้อ่านจะบุกช่องแย่หายจ่อแล้วโลกสกายไหมลูกเขาเฉียบเมฆช่างลูกเมียนแต่งูคอตรายลอยอัดเตะจนแบบย่อมมาด่าด่าสมุยโลกก็ช่างบ่อยแค่รถแค่ไม่ลงยายสักย่อมมันมันจีจนรอคู่เนี่ยช่างมาตัวสมองดักสมองบานจะงูคู่นะนะลูกนอสองนึงลูกไอ้หนี้ยายขังตัวกับซอกต้องย่อมเนี่ยใส่แก่ช่างมาตระการจำกรมตัวสากย่อมไม่ไอช่างมันเมียนมันต้องสมรักตัวสากย่อมไม่ไอช่างช่างยายดิ๊กเนี่ยน่าจีจนรอคู่บัดประกาศสู้ทางลูกไอ้หรือช่างแต่ช่างหัวไงช่างจีเนี่ยบังแต่เนี่ยเกี่ยจีงูอัดเตะช่างย่อมเนี่ยไอ้ปองขย่มได้มาได้เนี่ยเวียตกจัดเลิกขย่มเวียตกจัดเลิกขย่มนะเวียสู้ขย่มค่ะได้บ้านอ๊อฟขย่มทุกท่านการมาค้าขย่มในฐานอะไรแต่อ้นตรงหุ่นนั่งกินเมนต์ตุ๊กคอตรายกู้ได้แต่อ้นได้แต่อ้นลูกไอ้ตั้งอ๊อฟตักขย่มลงตุ๊กคนแรกมาค้ากับป้อนอะไรลูกไอ้เมียนมาส่งอยู่ลูกขย่มอ๊อฟห้าลูกน้องสักนนลูกไอ้เลี้ยงป้อนมังคายขย่มขบวนตั้งวิรุณจักจ่าบอกขย่มในนั้นทั้งคนสู้ถากขย่มอยู่แปะแก่เราซาแต่หน้ามันจะซาลูกไอ้ไงลงไอ้จมใหญ่ข้ามันนึกลงไอ้มันนึกสมอตรังมีจำนวนหัวตรังบ้าลงไอ้มีจำนวนหัวตรังไว้ก้มจมลงไอ้ก็มันไปเรียนหาหน้าไอ้จังใหญ่จังนะบ้าลงไอ้มีจำนวนหัวตรังเมนเต้นมันแมนคงกลมลงไอ้ต้องเอาแต่เธอใส่ท้องอย่าแล้วล่ะฮะแต่เธอใส่นักร้องสาวโอเคลงไอ้จังหนึ่งเบอร์ลูกพิมก้มจมลงไอ้แล้วได้จมนี่เนี่ยคลาสเนี่ยคลาเห็นตัวเตี้ยให้นะจะเปียกลอยจืดเจ็ดแล้วกลมหุ่นไปเอาไม้เอาโยโลจะเดียวเกี่ยมันได้อาเห็นโชคที่ให้นะครับสกัดตัดเฟอร์ก้ากราโอเคไอ้ตัดเฟอร์ได้แต่บ้านฟังเลยตัดเฟอร์ที่อ่ะแต่บ้านฟังเลยตัดเฟอร์ที่อ่ะเนี่ยครับนะตัดเฟอร์เจี๊ยสไลโซวิสไลจักรตะโกตามใบเทอร์ก้าตามใบร้องรวยบ้างตัดเดียกี้จมปุ้งแม่ได้แม่จำนวนข้อตรังแม่ได้แม่จำนวนข้อตรังยกไปทำแม่ได้แม่จำนวนข้อตรังเลยยอมมั้ยยอมแก้มาละทางตรงคนนี้ยอมลอยแก้มันยอมเมียนจะดูข้อใส่บ้างกูยอมเจียมนึกยอมมันกลายโดยลงโน้ตสมนายเต้ยอมจังยิ่งจังนะก็มาบังปองมาใหญ่ทักยอมบังปองสมเลยบังปองพอร์เมียนไอ้ข้ายอมเมียนก็แก้เต้สถานยังครบครันลอยเชื่อมบ้าแก้ตังอ่ะไอ้ไอ้เชื่อมมันจีจอนรองครูเรื่องลงไอ้จีจอนรองครูไอ้ลงครูลงไอ้หัวไงลงไอ้บังถัดเดียกี้คนไอ้เนี่ยฮะเชื่อมจีกองตรงเนี่ยเชื่อมเธอการองลอยบังเดียกี้จมนัวอัตเต้จนตายลงไอ้กัดขาลงไอ้กินแอตนัวตนีขอตรังตายลูกไอ้มันได้สบายดาเตะจมบอลยิ้มชาเตอร์ลูกไอ้มันได้ต่อพังแล้วห้องยามีเรื่องปั๊บบ้านลูกไอ้บ้านลูกไอ้มันเตะยัยสำรวมมือยงไปดาเมียนเรื่องไอ้ได้ขึ้นมาเถื่อการประกันนะลูกไอ้ได้มาควายข้อมือยงไอ้ยิ้มจังยัยจังลูกไอ้มีสำรวมขอตรังไอ้ให้เมย์มาบอกมองต่อเครียดไอ้เจี๊ยมนางยิ้มสู้ทางเตะมาขมเรียนนั่งเตะมาขมเรียนนั่งไปไอ้ไอ้ประเดี๋ยได้จันมาเมียนลอยอ่ะบอลจันมาเมียนลอยสองยิ้มอันนั้นจันจ่อยังมาทายเลยปัจจัยมาสกายก็ได้ปัจจัยมาเลยเนื้อเครื่องกบยังไงจ้าเอาไปได้กบฟ้าผมเรียนเอาไปได้กบให้น้องเหมือนแม่ตุ่มกลมรุ่งจักรไตมีจานานนั
ณีจีเนี่ยดังเรื่องตรงห้องกรุ๊ปใบแดงครองการประจงคือมีเนี่ยไอ้โซร่วมโซร่วมเกล้าให้ไอ้บ้านเนี่ยไอ้ยายซานเนี่ยไอ้ก็จีจุนน้องกลัวเนี่ยไอ้มาชนะเนี่ยไอ้โดลานมุยเนี่ยไอ้มาชนะเนี่ยไอ้โดลานมุยเนี่ยไอ้จุนน้องกลัวไหมแต่ไอ้ในสี่สหายแต่พวกยังเนี่ยไอ้เติร์ลออกไปออกเตี้ยซ่อมกันน้อยจะรู้เนี่ยไอ้เวียนยศติดตัวอัดจมูกขยมรู้นายขยมปัดพนักกับปัดพนักเมื่อมันนึกได้ขยมรวบอันซีปลายจมูกเคลียซีซีปลายจมูกเคลียน้าประตูจมูกเคลียสังขารเมื่อมุกเคลียแรงจอมเราซาไหนยังมาได้ตัวอะไรไอ้แค่ลุงเราสักน้องยังจีบบอกกับหลักแม่ยังชูนายมาดองก็ในไงได้ขยมได้ขยมติดตัวสัญญาบัตรลุลุชนาอันเดียดหัวไอ้ยังกระทายยังลุบานมาคายยังติดตัวบ้านสัญญาบัตรชนาอยู่ยังเธอมาคายในก็ยังนั่งคายกระมวลนี้บ้าก็มันพอดีบ้างแต่ยังมันมอดมันสับจะตายจังดาวมันเบียนสมเลยก็มาฉะนั้นเจี๊ยบยังมาตัดตัวสมองบักซองลอยจมูกในไอ้ในไอ้หักยังมันแมนจมลงกรุเตียขย่มเธอกระดานหรือตันี้อ้างเอาแต่จนยังเดือดซาขย่มตกจัดเลยในไอ้ป้านั่งยังดังในไอ้ในยัยสกายในไอ้เขมรตัวคอเตยยังไงขย่มก็อันเบียนจับดักเบตายตัดตัวคอเตยลื่นลงอันเต็มจมรักของคนคนนี้ได้มาตัดตัวลอยก็มันช่างนั่งในไอ้มันปลาแกยอลอยผมมันเอาลอยแกผมนายในยัยลอยก็มาช่องจานไม่แกเธอกล้าไปบุญชนะนั่งไม่ฮะนายใครนายเอาแกคนไอ้หนิ นายเนี่ยบานลอยเมื่อไหร่ทำงานมาดิมาได้เลยนายเนี่ยนายเอาแกมาเธอกล้าทำคนนี่แต่ตัวบานก็มาช่องก็จับปันนี่ยังมาตัวซวกยังแต่ตัวเขามาช่องไม่ไอ้ยังมาดังทางนายยกลอยเตะจนน้องนั่งมาเอาขี้น้องให้ดังไปเธอกล้าจับกองยังได้ยังดังออกยังมาเมาเธอการอะไรครับคนนี้ได้ยังเพิ่มโจรมาเพิ่มโจรเนาะจังเลยบอกที่ข้างในผมเชื่อใจน้าแต่ใจตัวบังน็อตไม่ได้เศร้าบังน็อตจ้าบังยังตั้งไงยังไงยังไงผมได้สกายสักบ้ามันได้แกนยังฉันนี่ยังมาอย่างปรับกรอนแต่แกดักเพียบดังเพียบไหมยังดังกับครูยังเข้าให้นักยังเข้าให้เขาง่วนม้วนเป็นเขาตะแย่แล้วไอ้เต้ลอยยังยังเนี่ยซ่องตาชูยังเปลี่ยนสมาร์ทเพียบอ่ะแกขวักครูนมาได้แกควักลวดมาได้จำกองลวดพองรบลอยบังคนีเกียจุดนู้นเนี่ยไอ้พองเนี่ยไอ้กูคัดค้านเนี่ยน่าจะจนลงกลัวปัดปากกะเนี่ยไอ้กูนะซัวถ่ายอ้อโกนใจเนี่ยไอ้เวทีเดียวแบบปันแน่นะตอนใจเนี่ยไอ้เดี๋ยวเธอการกล่าวเหมือนเชียร์เราบอลเนี่ยไอ้เนี่ยเวทีเดียวแบบปันแน่เนี่ยไอ้กูถ่ายเลิกตัวโกนใจแต่ไม่เธอการต่อว่าอยู่บนกระห้องมันไม่เนี่ยไอ้มาเธอการเวทมาหาโกนใจแบบไม่ได้ขย่มแต่ตัวซัวขย่มเหมือนแม่ล้อครุฑดาเต้บรรทัดขย่มเหมือนปานเฟอร์เนอร์ไว้ได้เนี่ยไอ้บังเปล่าก็เราเมียนชาประกันช่องเต้นะกาได้ยมโรมเมตวิสมาจัดก็ได้บานยกลอยกะยมเตปรกวัดกระทาพวกเข้มจิตจนรองกรุ๊กมีนลอยสำหรับจูนพวกวัดในขนมไฟเสวาเต้กวัดบานปรับเข้มนายทางบงบานทัวแบบนี้เข้มผมเอาแม่นมาเตจนเข้มผมเอาบุยเดลแรงสำหรับเอาเมตวิสมาจัดสำหรับไฟสังกวัดสำหรับไทยกวัดกบปีไอกระซาเซนเซนสำหรับกวัดเบอร์การยมแม่นยมเฮียสบัดไงสมานั่งแบบเข้มยอนเลิกอีนั่นปักย่อมยกตามารอยอยู่แล้วเอาเตะมาหน้าปราบุกย่อมกับเอาเข้มล็อกซีเมียนบ้านนี่ย่อมย่อมใจมาบังเพลิงมันโดนป้อนเมียนได้ลงไอ้บังเพลิงย่อมไล่นี่จ้าลงไอ้บังเพลิงป้อนเมียนมันปัดลงไอ้เจ้าประกันย่อมถักย่อมย่อสแตมมารอยอยู่แล้วลงไอ้ย่อคำเฟกมาพอกบ้านลงไอ้จำเจ้าเชี่ยมันได้ได้บอลในสกัดนะแกอัดย่อคำเฟกมาเลยไงนายต่อตั้งอยู่บนเชี่ยปอลนายเจ้าย่อคำปัดก้อนมาต่อตั้งนะต้องเธอเรียบเธอการเรียบปุ๊บเรียบปวกเอ้ป้าเนี่ยไอ้เหมือนเธอการเรียบปวกเอ้โจแต่เจ้าคนเตยหวยดังแรงกับบ้าอะไรไงฮะแกจับบงบงจะโดนมวยหายดักกุ๊กดังแรงไม่ไงไงเนี่ยโจกุ๊กข้ามาฮะบงมวยโจกุ๊กข้ามาไอ้มวยไม่ไงนี่เจ้าบอลอ่ะไหนเนี่ยต้องจะรู้อ่ะไอ้ต้องไหนก็ไอ้เนี่ยไอ้จับคงครัวนั่งดับใบไอ้ดับใบไอ้เวียนจันทร์ตัวแล้วเวียนจันทร์ตัวไปไหนไอ้ต้องคงครัวเวียนวิธาเวียนเวียนตัวเต้แต่แล้วเวียนจันทร์ตัวอันโซธาอันโซเนียเตอร์หรือเขาเตอร์ซอยมาผัวกับนัทแกนัทแต่กับนัทแกเนี่ยผัวหายนี่หายการเชิญเวียดนาเตี้ยอันโซธาผัวเวียดต้องอ้อเคลียการเชิญเหมือนเดิมค่ะอันโซธาผัวหายต้องอ้อเคลียถ้าหายมาเจ็บมาเจ้าผัวอันเนี่ยผัวหายนั่งได้ทำไม่หายไปได้แกคงครูนะวิจังตัวครูใบยางเวียนใหญ่นะวิมีนตัวนั่นนี่นนุกใจมาตรังตรังพลูไม่ได้อาจองคงครูเวียดขย่มมันเมียนลอยเต้ส่งไปทำแบบปวนส่งไปอย่างเมินก็อันนี้ลงกองแต่แล้วไปเจงตรงไงอันโซธาบ้านคงครัวแม่ของไพ่ปรามเย็ดโซธาลอยนั่งอันดำเลยดำจับดูนะคะไม่มาไพ่ปรามหายเจงมากๆไปเจงอย่างอ้อมหายแต่อ้อมหายเ
ไปมาสระบแก่ไปไปมันซ่อมกันได้เต้ไอ้มันไม่ขโมยเลยขโมยเลยไอ้ยืนเติมเต้เต็มน้ำเต็มน้ำกันเต้ไปจะพาจะจมลงลงไอ้ก็เลยเพื่อราชการยังยังไงซ่อมมันกัดยอนี่อันนี้ตัดเปลี่ยนบอกเลยนะป่วยกำลังมาเทียบกันหรอกไปทำขัดกระร้องให้จุดแปดตะเลียงลงเนี้ยไอ้ควายยังกันอ๊ะจ้าไปเทียบกันหรอกแต่อ๊ะเทียบบอกมันเมียนกลมนุ่มมันเมียนกาคันสมบ้าเกย์มันมาตอวาเต้เกย์คันตุ๊กเป็ดเอาจ้าแกมันแม่มันแม่มันตกไปอะแต่มันชั่งไปชั่งแล้วแกตกไปเอาอยู่นะไอ้สู้ตาผู้ไอ้ทั้งอ๊อฟเนี่ยกรมพ่อเมียนกาตันเนียเขาเตยหรือก็มีตำรวจเขาเตยจุบัวอันใดในชนในควันหนักร่างในเครียดหนึ่งส่วนคนตำรวจไอ้กระซ่าไงได้ไงได้ไอ้ตำรวจเนี่ยโอฟี่ได้แกโยมาตำรวจตันเนียเกี้ยเป็นทั้งอ๊อฟเนื้อเลือดตกโอฟี่ทั้งอ๊อฟนะแจ้งจำสูบไปไว้ยังมีลอยอันตัวนี้สมรู้ตระเดียกี้บ้องป้าอ้นเยอะเหมือนแมนเชสเตอร์สมรู้ตระเดียกี้ดังกรมพลนายตกปงตามมีนป้อตามมีนอาสระบกปั้นนั่งให้นายตาสมรู้ตระเดียกี้ช่างไงแกพ่อนายตึกเตยต่อยไปหมดเตยฮะแกพ่อนายตึกเตยต่อยไปหมดเตยสุธานายตาสมรู้ตระเดียกี้เนี่ยน่าเห็นโรซี่อยู่มวยนายเดียยมส่วนเตยบ้องป้าอ้นเดี๋ยวอัพนี่กูกัดให้ประจันมาสุธาแต่โรซี่ยังเดียแต่ผมเอาเลยแค่บ้านเดียวเนี่ยไอ้กับป้องตายมีนอาเรื่องอาเซอร์เนี่ยเนี่ยไอ้จะจับตายคงจมูกนะฮะแกเห็นจับมวยนะไอ้เงี้ยเชียวเงี้ยเชียวเนี่ยบอกเนี่ยไอ้ก็เกดนะไอ้จมูกแม่แบบไฟพรำยังเหมือนแมนหนีใหญ่จมูกบอกโก้ต้องอาเต้บอกโก้หน้าได้กวาดบอลสับจัดนะยังใหญ่ใหญ่ครั้งไงไงมาเนยยังจ้องใหญ่เนี่ยบอกโก้เนี่ยหน้าได้กวาดรองครูปัดประกาศยังดังยังเหมือนแม่ในประธานท่าก็เอากวาดโชคครัวมันเพลิงมากว่ากวาดมันเข้าเกย์ก็มันจับกวาดได้ใช่ไปยกเชียงเมียสต๊อกยังอัดเถิดคลายเพลิงให้ยกโจ้สำรู้โจ้กับเพลิงตึ้งพ่อหน้าไว้แต่ยังกระทาเวียตรำตรึป้าเนี่ยไอ้เนี่ยตั้งจับมาตั้งเกย์ลอยบ่ไปเทียบประวัติแม่เนี่ยไอ้เป็นเจนกรับเนี่ยไอ้เจนหมักเจนอ๊อฟหมักเนี่ยไอ้เมียไอ้กลางตายเดี่ยวกรับระบอกโยเลยกับกรมพลตัดติ้งเนี่ยไอ้เจนมากก็ไปเนี่ยไอ้ตู้งับเต้ากันเนี่ยไอ้บ้านตู้กรับนั่นแต่ไหนให้ยัยแต่ท่าว่าไงอเมริกาเลยเต้จังตรวจแต่ลูกติงแต่ลูกโลมาลูกโยตนาลูกมาลูกมาได้บ้านโซงกุกยงเพราะนั้นมันชนะปีชนะไหมลูกโยตนาลูกมาเผยปรังใช่ลูกท่านลูกโยตบังตะเนียกี้เอาลูกจอกกุกยงอัตรกาบังตะเนียกี้เต้หรือหรือพวกยงต่างอ๊อฟนี่ได้มาร้องทุกบ้านจะมัวพวกโลกนี่ชมเตอร์เธอการตรงตัวสักประระบอกยงได้ปรังรกซีประจำทั้งไงระบอกยงแต่ไอพวกโลกแต่พวกยงเนี่ยร้องครูของปันยังไงลูกมันเมียนจะมัวเขาเตอร์นะแจ้าจ้าอะไรบ้องใบคานตะกูการประมาณมันใครไอ้ตามใครนะจ้าใครมันเปิลมันเปิลเราโดนใครนี่มันเปิลมันใบมันบุ้นดับดับมวยดับปีมวยปีใบผมบุ้นใครใช่ไหมใครมันเปิลใครมันเปิลแล้วคนไทยส่งแพ้เยอะด้วยช่วงมันใครดอกเดียวแจ้เรื่องตู้อบานกาประรายการประเทศจนต้องไปดับนะสมองลอยไทยนะดักเปลี่ยนบางกวาดเพลทเนี่ยก็ดักไข่ดับจ้าทางไหนเรื่องตู้ตั้งปีกแก้วในดักไข่แพร่ดักเปลี่ยนบางกวาดประเทศไทยบางชาในประเทศไทยดักไข่ประเมาคือไม่ยอมอ่านใจตื่นพิธาเบียบในลุยมองตาอย่างเตะแต่ดักไข่ประนุ่มปีกผมโม่บ้านตอนผู้อาวุโสน้องเนี่ยปอกปลาเรือรถมองตาอย่างเตะพาไปโยลุยแต่นะวิชาทำแบบไม่ลุยเตะจะพูดไปโยลุยแต่นะเขายังชัวร์แท้เป็นเคนโลกบาบาในเมืองเขายังชัวร์แท้จังหวัดจังหวัดจังชัวร์แท้เอาเกตรวมเหมือนเตี้ยโลกโลกขาดบังเกตโลกบังโลกขาดบังกาประเกตหลังยูปันนังให้เกตรวมเราปันนังให้บ้านแอคลาสกรมห้องบาโลกก่อนได้ประกาศไซคอนปั๊บเกย์มาโรเรื่องเกาะโลไว้เกย์อันเดียนได้ที่ต้องไปลบล้อสไลมาคลายให้มาคลายเตี้ยมาคลายให้มาคลายเตี้ยลบใจอากาศรักเลยคัดอันเจินไปคลายกับบ้านอาใจได้กับเมียนอาโซนสุดปรางกับเมียนโลเวียนอ่ะยังมาสมัยแล้วถ้ายังทานใหญ่โลกบังไอ้เกย์ได้จัดสุดปรางละมาคลายทุกยำโยได้ตาตายอาตายบ้านเศร้าโลกแล้วถ้ายังต้องคัดผลัดพอลลบคัดลบคัดเนี่ยคลาดกับผลัดพอลตัวเนี่ยย้อมเนี่ยเต้แต่เมฟตัวดำไปสมกับผลัดพอลนายทักกลับบ้านตรำลอยเจ็ดสิบแปดมาแล้วยมยอมมาไอ้ลอยเจ็ดสิบแปดล้าลอยลอยอาเต้จมช่างมามันแปมจมเต้นชั่วโมงปีกอดยอดิ่งนะมามันแปมกวนเอาเข็มติดยอดมาแล้วทั้งพอเจ็ดสิบแปดมาแล้วยอมมาใช้ยอมมาบ้องตัวนี้เกี่ยงครบอัดนะยมสู้หลอกไอ้ยมสู้หลอกไอ้ติ๊ก
ไปไปปนเลยเลี้ยงนี่ลูกไอ้ท่านลูกไอ้เวทเนียเวทเนียดำพวกก็จมเต้นะลูกไอ้เวทเนียดำจมเต้ลูกไอ้เวทเนียลูกไอ้เมียนันจีเมียนเตะมอนะลูกไอ้ที่จมรองครัวลูกไอ้เมียนลอยบังเนียเกียร์ครับแต่ขี้มันที่จมรองครัวได้โดยที่นี่ลูกจมวยลูกไอ้ได้แต่ลอยบังย้อมแต่จมย้อมจมมาได้จมวยลูกไอ้เนี่ยให้ได้บังอาชิมเดินเนี่ยรองมันตกบ้านลูกไอ้กระทันย้อมที่เนี่ยรองมันตกวิ่งอัตราเทินจำให้ผู้ยิมชกทางกายอยู่ไว้จ้าสำหรับยมยมหลังสอบตึกในจะบ้องยมเธอการหายไปเวนะโรคลุยบังตัวเดียกีจะโดเก้บ้องจากไต่ยมจ้าจากไต่ยมเนี่ยยมชกเธอการมาเหมือนชนะเชียงไงไต่ยมน่าจะมีถึงรู้เข้าใจจุ๋มว่าเตะจนยมหัวยมนอนเกมาด่าลุยยมนอนเกมาด่าลุยอะบ้องโอนให้ยมซื้อทากวดไต่ฟอกกระมวลนะก็แต่ตั้งแต่กรมคนนั้นเบาอัดเรื่องไม่ปักยมมันนายน้องเกย์มาสู้แต่ยมเลยชอบแนกเมื่อเกย์ร้องครูไปปวดอารมณ์อัดสู้แต่ปวดอารมณ์ได้ขี่ได้ยมหายลงถามเมย์เนี่ยลงเมย์ตำรวจเขาเตือนจุดปวดยมได้ได้ยมเนี่ยยมมาโตวายตำรวจเตะจนยมตายลงวิ่งตายจุดตกปวดยมเจ้าเอาที่ยมมาสไลด์โลลามาสไลด์ร้องอายุติดทว่าได้ครูไงได้ลงกระทานลงจิตจนร้องครูได้แต่ลงอาเทียนใจหมกลูกอาเฮียนลูกเฮียลูกอาเฮียนมันเธอการตั้งใจขย่มเอาลูกตั้งใจมันคลายเจียงไงตั้งไปขย่มมันต้อนจับเล่นอย่างนั้นจะปกเลยให้ได้บรรลุเหมือนเธอการมันตั้งใจหนักดักไอ้ซาเลต้องให้ปีเพี้ยซาจะมวยพวกขย่มให้ไอ้ให้ลูกทานลูกจีจุนรองทุได้ไปได้ขย่มจับเล่นอย่างนั้นไปได้ทางข้างตลาดการเกจิการจับขย่มมาเมียนสัตว์จับเกเตไงได้จมจุบจมวยดังอับบาใครนั่งจมปานส่งก็ได้ฮะจมจ้องจุบจมวยดังเมย์แบบไฟปรำนั่งเนี่ยออกงามร้องเตี้ยส่งหลิงคัดสนาเจิ้งเมย์แบบไฟปรำออกงามจุบจมร้องเตี้ยปันตายแต่ซาจะบักไปเมื่อเคยทำมาดูนั่งเข้าให้ต้องไปจับขย้อมอาเมียนสลับนาแต่หัวไงชิมกรอนะขย้อมอาเมียนลอยอย่างนาแต่ตาไปสนาเอาเกลือจับครูนกวดเอาเต้นะอันนี้คือจะบักไปเมื่อเคยมันคือจับยังไงเนี่ยไอ้เขาคือจับไอ้คือจังใหญ่จังบ้านเนี่ยไอ้เตร่เกมันจะจับเนี่ยไอ้เงี้ยเงี้ยกี่อันเนี่ยไอ้เราดมน้ำใส่เราเนี่ยไอ้เบียร์ดมน้ำใส่เก๋มึงไงให้มึงไงเตี้ยซ้อนยากจ่อเลยเอาแกจะยกได้ยมสุดหักได้ไอ้เก๋ได้เลยนะเราอย่ามาเอาใจโยนน้ำหนักได้เลยนะมันก็มันเซ็นบกหน้าคุยมวยในกระเป๋าเราได้ได้แต่เมย์จะไปไหนจะทอดมูลปรับพลังให้เอาเก๋ให้โยนแต่ลูกทอดมาแจ้งแม่น่าจะอาเต้จนได้แต่เก๋จะยกได้ยังเก๋มาดักเปียบันดังจมูกช่องสังกรบเครียดโดยซาแต่เนี่ยไอ้ขมิ้นโดยไอ้เก้เนี่ยสมรู้แต่เนี่ยเกี้ยก็เนี่ยไอ้นี่ยัยข้าเนี่ยไอ้สมรู้บ้านเนี่ยไอ้เอาขี้มแต่ยกโบไรปีพกทำไมโบไรปีพกทำไมนั่งเนี่ยไอ้เอาขี้มบังไปสับพี่ร้อยเนี่ยไอ้จูเจงมาไปพี่ร้อยสุดท้ายขี้มได้จะไปเอาเนาะแค่ได้มาคายขมรู้แต่ลอยบังการบังกรอนเพราะเนี่ยไอ้ขี้มแต่ยกได้ปีพกโบไรปีพกทำไมนั่งบังกันบังจมูกโบไรพกทำไมเดียดเนี่ยไอ้กัดไอ้หัวไงฮะนายกัดไอ้เนี่ยมาเนี่ยสั่งแต่งจองมาไม่เอาดิบเปียกเราอะไรกันยังรอเดี๋ยวมักซ้ายทำแต่มวยเพียร้อยหนึ่งปีเพียร้อยใบเพียร้อยซ้ำใบแต่งการน้องบ้านไอ้เลิกจะส่งจนปรามเพียร้อยสุขยมแต่ตัวยอมาไว้ได้นะยังจังปรับปนังแต่นายอาเมียนเลิกยอดอาเรื่องลอยน้องมันยัยช่วยยมซ้อนะนายอาเมียนยอเรื่องลอยน้องมันยัยช่วยพวกยมซ้อไอ้พวกยมนั่งแต่ยอบริกัดสกินแคร์กัดสกินแคร์กินสกินแคร์ไหนเนี่ยไหนไอ้เนี่ยมันจันมกมาเต้นแล้วเดี๋ยวประดังทำงานนึงจะไปไทยมาเต้นเดี๋ยวอัดเนี่ยจันมกมาเต้นเดี๋ยวเล็บขบาลมวยมวยเดี๋ยวเล็บขบาลโดนด่าเขาจะมาทำแบบก็ฉีดจนรุ่งรุ่งแม่แต่จันมาบอสไรโดนคุณน้องแจ๊จนรุ่งรุ่งแม่ขย่มในใจอเมริกากระดกเต้คุณนายก่อนใจจมูกขย่มอเมริกากระดกไปเคลียนายพ่อไหวปะฮะขย่มอเมริกากระดกขย่มไปเคลียอัดเนี่ยเคลียนี่บ้องขย่มสามเชียงให้ขย่มอัดเคลียนี่ฮะสมัยแต่ไม่มาไพ่ครั้งนั้นเคลียไปนานอายุไอ้แต่ข้าน่ะยุทธนาขย่มเต้อาไม่เป็นนาบงขย่มเองจ้ายังยังเรื่องไอ้เนี่ยยังใหญ่เชยมันไม่ห้ายยังสัตตมีสัตตมีอะไอ้ได้แบบยังปราบพี่อาศิโรจมุ่ยผู้เวียนั่งบ้านฮะเอาขย่มนั่งรถเวียที่ไหนบ่เวียขึ้นไปตำรวจเขาเตาของฮะมันต้องได้เวียตำรวจเขาเตาจังไอ้ใจกระดกปั๊บต่อแต่เนี่ยไอ้เวียตำรวจเขาเตาจมูกเคยได้เนี่ยไอ้เขาดังเขาเตาดังเตาเนี่ยไอ้เหมือนแมนจันมาเจอดังอันเอาใจมาตัวบอกบ้านฉันโน่นเนี่ยไอ้ให้เนี่ยไอ้เหมือนยีเรียบปัวเกย์ต่างหายยังเทียเต้นะบ้านเนี่ยไอ้เหมือนตรมตรเนี่ยไอ้เรียบปัวเกย์เต้เฮียนดังเฮียนเลิศจมพัวหมกตะบักผู้หัวไอ้ยังดักเปียบดังเต็มตลาดการได้ยังเนี่ยไอ้ต้องมีชั่วในเรื่องตลาดการในช่วงตลาดการก็หายคือยังเหมือนตรม
account mùi ngay anh vô account fake nhàng á mà phao viên bà hàng nhông đang đài rước khá mình bật nè ngay anh thắc cho mong bao qua là miền ngay anh khơi ngay anh xa nhầm nữ ngay anh dây cho mỗi chung ngay anh thắc cho mong bao qua là miền ngay anh khơi anh xa nhầm nữ chá ngay anh toàn khơi anh xa nhầm tế ngay anh toàn đang rừng tay cho mặt tế ngay anh toàn đang tha chùm nuôn lôi ở tế cho đài rôn cửu nâng công an tế hai ai ban nhà anh nhìn dây thắc cho mong bao qua là miền đang nhà anh toàn ăn dây cho mỗi chung phong ngay anh hai cho mặt chua men tại nhà anh nhìn dây tạo cho tế đang đo phía mình đang phía khổ xa nhầm tế nè mà anh dây hướng lên cho mọi nhóm thế nè anh mới đặt một chùa trong đặt phần đằng từ nè anh mang dây thang ôn anh một bộ anh xa đặt kia phần đằng trong nè bà bông bà khăn trong hôn mình biết làm nó sai ở bông bông đang từ tua kho tới chụp buông một chút bạc bông đang ta cho bốc chụp luôn anh cái dây chăng phải đã cái chuốc chuốc dây thang nhưng mà miên lôi về bông lôi cái tê sợ ở nhóm á bây nhẹ bây mơn chiềng nè bông dây thang nhưng mà lôi hố lôi nấy nhóm nhẹ xong thì nó kêu hòa khai công thì dây á bông bon khen mình đang thay bằng anh khua các bạn trai đi khua các bạn nữa hey nhưng hai mình bắt thay bông à bông khen à bông khen bông khai đi à trong giấy khen bông khai chẳng khi mấy ok anh nhận miên lôi dạng công hôn này mua anh nhận miên này tại anh của ngay nhận bông lôi chuẩn nuốt công hôn là anh chỉ cho nó khua anh miên sắt đang ngọt hả ai vậy luôn tư kép tê sắt đó anh xa miên nhẹ đã đạn lôi chuẩn nuôi anh chẳng ngọt kép tê sắt là anh một đằng ai mày ngay trong ai xa ra chăm chú lên là cá anh mà tranh ai cái tha anh còn tha anh nhận miên lôi cho không không hơn nè ê bà quạt chuông cốc on nè khăn ti bông prạp tích ôn anh có scoop ở đây bông này nè à lớp đây bông thử cây không khuôn nè ôn anh có scoop ở đây bông này nè bông xuân anh bông cho thơ ca cầu này nhỉ hai bông đang còn anh đang trông ươn huột tại bông cho trông no sụp nùm ôn anh tay là xua là hôn ถ้ามึงไอ้โจ้ทัวร์การในกรมหุ้นนั่งแม่นอ่ะบองกับปลาทันนั่งไงจ้าจ้าโอ้นายสู้บองเหรอไอ้โจ้ต้องไปจบไปจบคงยังไงปรับยังอ่ะตรวจนั่งนานนั่งไหนนานนั่งไหนเมียนอ่ะนะต้องยัยท่าต้องยัยท่าแย่กันนะเล่นกันนะไปได้กดชัวร์ปะก็ปลาตาก็มีนตัวปลากระไรก็จะเอาเมียนต่างอ่ะแจ้งไปจบคงก็ปลาต่างอ่ะนะก็ปลาทำเมียนตัวของปลากระไรอันนี้ก็อันนี้เกยจมรถก็คลั่งก็ปลาทำเมียนตัวปลากระไรแต่การเราดมน้ำสไลด์สู้ถ้าก็ปลาเยอะเมียนตัวอ่ะก็ทัดตัวนั่งจิตจบของนอร์เกย์ต่างอ่ะเมียนตัวเตะส่งใบแต่มาป้อนละส่งใบแต่มาเมินละยัยรุ่งตะก้อนเป็นเฮียนั่งยัยฮะก็เอาจันเข้มมันจันยัยจีนัวแจ้งก็เอาจันเข้มจันมันยัยจีนัวแต่ไอ้ควัดเชี่ยมันจักทำหุ่นนะแจ้ไอ้ไม่บันทึกจบคงปราทามินตรองปากไหลปราทามินลอยอาเปได้อารมณ์นักสลายให้ไอ้บันยัยทักเมียนลอยแจ้ให้ไอ้บันยัยแท้เปย์ดังอัดเมียนลอยนักกระคงบันไอ้ยัยทักเมียนลอยยังแต่ไหนมันบันจำเอาจังกระคงเต้เอาเนื้อขนมคงยังไงจำพวกเจ้าผมโม่ผมไม่ผมโม่ตัวสัมปันเนี่ยไอ้มาลุ่ยไล่ลงใจเนี่ยกรบตับอัดจำเจงกระคงวิ่งพวกไอ้พวกเจ้ามันสกัดเอาเนี่ยไอ้มาบักรักยังงี้งี้เต้เต้โจบันของเขาเนี่ยโจบันของเวียดลูกเนี่ยรู้เนี่ยไอ้เนี่ยเนี่ยไอ้ซีกาจะไอ้ได้เนี่ยไอ้ซีลอยกระมนจะไอ้ได้เนี่ยไอ้สบายฮือฮาจะมวยนั่งกระมนนั่งจะไอ้ได้ตายเจ้าเนี่ยเจ้ามาได้บ้านมาสบายฮือฮาจะมวยปูเนี่ยไอ้เต้พวกย่อมคือฉีดจนรองครูสอบสักแจ้งเนี่ยคาเชียเตะจนด่าเปลี่ยมเบากอดเปลี่ยมมันมีการประกับมีได้อะไรเนี่ยไอ้สัวทานเนี่ยซีคอมช่องนะกัดกูเนี่ยซีคอมช่องนั่งก็จวบได้ย่อมกระตุ้นไอ้ย่อมชอบซีคอมช่องบักระมอนปั้นไตปั้นไตย่อมสัวทานลอยคอมช่องนั่งไงพันโยลอยเตะจนบอกย่อมมาเอาย่อมได้ปั้นโยต่อไอ้เฟอร์กาตุ้นตัวโยปีจักตะด่าทำไมโยปีทำไมตะด่าจังย่อมสัวทานไงรอซีระเบียบไหมยาได้เมียนจังโรซี่นี่มันจังแต่ตอนนี้เกียร์เต้เรียกมันช่วยตอบเกียร์ประวัติไอ้ตะก้อช่วยแต่ตอนนี้เกียร์มันจังแต่เกียร์เต้โยเลยตอนนี้เกียร์หมอกปลายให้สัวทางไอ้ไอ้ตัวยังโยเลยตอนนี้เกียร์หมอกปลายให้เพียงพอจะได้ยาตาตัวยังให้เนี่ยไอ้หน้าพวงหล่อพอดไอ้หน้าพวงแก่หน้าพวงเจ้าสมพลหล่อแก่เจ้าตันตัวยังเปิดมาตั้งตั้งแต่สมพลเนี่ยไอ้โรซี่จังแจ๊ะยังเพิ่มยังเพิ่มโจมันอ่ะเนี่ยต้องเอาเนี่ยเกษตรดังเพราะมันนายมียายค่าเนี่ยไอ้จะบ่งนายตัก
nè anh vậy tha nè anh đã tại cái đã tại bóng phô nè anh tê nhóm xua tha vào nè anh mình ta luôn lông kê mình pra bài cao thập tiếp ta phụ quát mà rông cửa xa nè anh ớt ta phụ quát đừng xua cầm hôn nè anh ớt nè anh không vậy tha nè anh mình đang rương nè anh chỉ trong rông cửa nè rương tổng vơ bao nè anh không bài giang cư nè anh nè phục rách nè anh muốn đừng thơ chiếm và thiên tìm xa nè cư nè anh đang bị cầm hôn cho bác anh ban nè anh bắt ta con trai mình chiếm trông tổng ớt nè mà đã lôi nè mình mẹ nhà anh mà ăn đâm lương hả hai nhà anh màu cành con chia bò rồi tụi anh đã lôi tê sầm rạp nên nhom cứ chỉ chân chân rong kêu bật bật cắn nè nên nhom xong snai đơn sầm tắt bò vó thấp đây hôn mà này sầm tắt phúc hôn sai sầm tắt mai bốn lần đi hôn sai hai năm ở thang từ lá ca đồng bông non ca cúc tha ban này ạ xong chui rong cho được thoải phục nhom phong lúc bọn phục nhom rồi thế ngay nè rong ca chư chặt ngọc lục ron hai à lời trâu mê mà phay phăm đại chi vật kiên tim xa thơ ca liên po à còn thơ po là miếng cột bàn giang nị dây cho và can lơ nhom tặng ơ dâm nên nhom xong sẽ nóng po ao lục phu phay mặt nè ai để đâm là ca là ca đập bông khai xiêm điệp thơ ca quật khôn quật đâm bay không khôn quật đâm bay cầm ai quật ba ba ông thơ ca to ba nè ca thơ ca bấm plus liếc qua po là miếng cột bài giang tiệt thơ ca không thương một quạt nằm bay sơ rong cho thằng bắt thằng ông áo chạ sơ đây thằng ông á áo chạ sơ đây thằng ông thơ ca cắt thương phục qua thằng ông móng đây vừa lỡ nhầm lấy lòng trang ngay thì muốn nhầm sóc chất thà rầm rộn nhầm rộn rầm nó sai trong chuông mê ở phải trang chỉ lực trong rời tại mê nên nhầm lấy thơ ca chụp qua thứ hai à lớp nhầm sơ nóng po chắc thương nè chắc chóc vô đây nhầm lấy sơ đây vô nhầm nó tin đi nhầm lấy sơ đây hướng ca to và chụp với quạt nè vô ấy vô quạt nơi tai ăn từ tua cầm phong bạc quạt nơi đại quạt này dễ thạc quạt trâu quạt chỉ chân rong cua rùa à ăn ấy bà rùa thay phù hài để ăn kia nắng nhà rùng cơ ba rùng xong cầm nát rùng cơ ba rùng xong cầm nát chuối cầm hồn ai mình mê mà phải phải mình lên chân này ô mìa đây viên này vua ấy cái ai cái này vua rồng nè không sợ miền đây mình lên chân này anh thương ngay rong cua ấy mấy ngày trong tháp đây ngày bao ngày được bao ngày bao ngày ngày dễ thạc ngày trong dễ thạc ngày chỉ chân rong cua nắng đây ngay được bao ngày bao khỏe ngay anh trong hôn nắng trong hôn bao ngày ngày đây ngay nhỉ ngay trong thời tha đây ngay nè ngay co thầu đây ngay bao ngày này ngay ở chết kê kê đang phục vụ của ngài anh sai ra của ngài nữa à bao ông ngày phục vụ nhẹ nè ngài nhận bay nhẹ đại thời ca trong hôn đi mi lên cành ná và tiền trong hôn ngài và tiền tìm xa và phải trang lên sao bạn là rất và tiền tìm xa phải trang anh có của ngài ngài thang ngài mà ngài sai bao bao ngày bông ngải chịu trên cầm hôn bông ngải bóc ra ngải tiếc hả ngay không giấy lại ngón giấy ra phía thạch chỉ trong rong cua rồi về ngải coi loạn lên cái chuyện chia mình lúc phê bắt bông bông xong lúc phê bia lúc phê mì lên chân tang coi mì lên chân tang coi loạn lên anh nhắm lăng hiền mì chơi rai ngay thằng ngải rong cua tiền tao chỉ anh đâu chú tao tranh mà anh vô chú anh mà rồi đồng đắc sai chưa tệ cho anh hoàng anh đặt tua rong màu bắc anh chỉ trong lòng phong sầm liền anh chỉ trong lòng plus anh xuống tha và anh bao thợ đập bay ấy mắt y mình đi anh khai ngay luôn ngay vậy ta ruột ngay vậy tháp phụ ngay chỉ trong lòng cứ ruột nè mình so nó phe coi hộp đôi nè nè mình so nó phe nè bông ơn càng nghe lấy rồi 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 lấy lối đang lối của ngô khai đo bên này trong tạm liên do lên cái này lối của ngô khai đo tế anh ấy bị lên chân na một con đấy nấy bị lên chân na vì sao vì chỉ chân rong không nên coi rong cây lối cây xoát xoát nấy ở đầm nang lên chân na quạt đặc biệt mình đang một nhóm quạt do lúc kia đang đầm bay mà đặc biệt mình đang một nhóm cha dọc lối quạt khai muốn khai đo này ai mong con hai bờ đang thật không hôn mình miên ca prà ở bên tây chân đang khai thì của mang khai thì pran mau hai đấy văn đang thật của mô lôi ở tây cho tiết của mô cho mình thở anh và đang phải dân khát thôn dân say thôn hai nè tại sao cái cách mình làm nào cả hai đấy bắn đang tay một mâu rồi tay chôn điện mà phát phun nam qua tang phát phun hai lục phiệp châu club bóng bóng nam châu club chúng tôi lên chân na khác miền lục phiệp
ลจงมาชนามปิงจ้าจานนี้ลูกจานตรินลูกจานตรินมีความรับลอยบางคนนะเราไปยังมาเทกาหอลอยปูกันยังยังทำยังลอยให้เจ้าลอยให้ลอยปูยังไม่ยอดแต่แน่นะลอยปูยังไม่ยอดแต่แน่บางคนช่วยกันไปจ้าแต่แน่ช่วยกันไปจ้าแต่แน่รออัดยอดลอยปูยังแต่แน่มาแน่เก๋เงียบเงียบอันนี้ทนสมิญมาปนทนสวิงนะผมเอาเงินโกยรับลอยแกอย่างเงี้ยมาเปลี่ยนจอมเจ้าเราเลี้ยงโยลอยอันตรานะฮะโยลอยอันตรานเจ้าเราเลี้ยงไงยายทำเงินลอยเนี่ยพวกไงท่าไงรองครูเนี่ยโยลอยพวกอันตรานะไอ้นี่ใครร่นไอ้กระซ่าเมียนแกเอาแกสันซ้ำเอาเงินออกตราปิดกระมวลเงินได้ใครร่นนะอันนี้เมย์จอดสวยเล่นซอสเพียนะบางคนเอาครีช่วยเบอร์ในยัยไม่ทำงูเข้าตรายมาเอาเลียบีเราเลียเอานี่ไงแข่งมาสองเลิกตายสุดเบี้ยไงสู้ทางไงกี่ชื่อไงอัดไงรอดรวยจากปัจจัยหมดเปลี่ยนเนี่ยไงอย่าไปมองรอยแกเนี่ยช่วงไงเกียมประเทียนตีซาเนี่ยไงตั้งแต่ไงมีเมียกับพ่อจ้องไงเข้าประเทียนตีซาตั้งไงตั้งแต่เมียกับพ่อจ้องมีร้องไงเข้าประเทียนตีซาของแม่เออไงนี่ฮะไงทำตายจะไงนะอีไงยังปรับไงหัวไงอะanh về thì đi ra xa trong hôm của anh sáng nay anh cho mà chăn nam ấy anh nhà mình thơ ca to ba mà chăn anh một của anh tê anh tục anh của anh to từng ham anh cứ thắt trong hôm mui tục mui cái đông thông cái của anh vậy anh chưa anh là từ chưa chết là hai ông anh mà đã ấp phim ơn bay con tiếp mà mình chào li anh chào li ông anh hoàng anh ngay ngay là tiếc từ nghìn tiếc kia từ tam tiếc thì là tiếc hoàng anh nè là sao phim chưa chết đấy mà cái bàn chơi của anh đi bà anh mình chơi anh mình chưa chết của anhมีเตาควบเอาไอ้ไอ้มาโยนมาได้ไอ้งอมแค่ไม่ได้เลยไอ้ที่บังปองพอมีไม้เอาไอ้ไอ้ปารวงไอ้ไอ้รอรอจับบ้างตัวนี้เกี่ยมั้งผมอุ้ยไม้เบี้ยดิจ้าไอ้นี่ลงอดไทยเด่นนะยมอัดใหญ่รวมตายมจังใหญ่ทับไปได้กวาดผมเอาเลยตายยมมันดันทับพวกกวาดจนรองกู้ประมาณเนี้ยหรือก็เนี่ยบังเครือพอมีประมาณเนี้ยเต้จ้าเจ๊คลาบองพ่อโอนคังเป้ยังปลาเปียส่งปลาเปียอัศรุคลาแล้วสายยังคังเป้ยบองพ่อโอนเรียบปัวขึ้นผมบาดยางผมเพลือปัวระเบียนนะคุณจะตัวร้องให้ยังสวยท่าหรอไงยังตัวทมอกบะจะดูเวียบอกวันยังให้อยู่เรียบปัวยังเจนจีนะเมียนดักละอาเมย์กรมอาเมย์จอบสวยตายเพียงตาลอยตามอย่างเบี้ยวิชาวิกรจะเจี๊ยสะใส่เวียดังจ้าหายมาตายต่อเรื่องอันใดอัดต่อยไรมีต่อยไรฮะไอ้มาเจนมุกโตว่าจะรู้อันแม่นดุยแม่พี่อักตรอกพวกบ้าหายกับน้ำสกายกับมีไงกับน้ำสกายยังไงกับเพื่อการมาใหญ่พี่เก้ไงสังงอมเตอร์ไงจำจุ๊บไอ้ในตลาดก้าไอ้เตรียมครัวหน่อยตายไอ้เมียนเด็กก้าเด็กก้าอันตาพี่บดังไงไอ้เมียนไอ้ลงจำแต่ไงอย่างจุ๊บปู่หายมีไงได้ไอ้ไอ้เมียนรถตนาเต้ไงกับข้าไอ้มาเพื่อการไอ้มาเพื่อจมูกปู่ไงบดังไอ้รถมันเออไอ้ไอ้กับซ่าไอ้ปู่ไงได้ขัดไปจับปกจังเต้เนี่ยเรื่องอะไรอันเกี่ยวมันจับผมน้อยไว้นี่อาเต้จนอาดักข้างคายมวยเนี่ยได้เวียบดัดเมย์ได้แต่เนี่ยอ่างท่าเวียบนำจันโปลกอเตอร์เกเรจำนวนปีร้อยเนี่ยเอาเก็บปัญญาดักเลยมันเนี่ยมันเมื่อมันเนี่ยมันป้อนเนี่ยปีป้อนนั่นเนี่ยมีทนสมิญเนี่ยได้เวียบว่าไงวิจันจันจะข้างเฟซบุ๊กเวียบพักเก็บพักไอ้ยังไงทนสาวินนะมีทนสาวินปปนทนสวิงจ้ายังมองปอมจะน้ำมกปูเวียตกว่าไงอ่ะอันจะเบอร์ไงได้สลองกลางไงมุนไงตาเอามกบัดมาหลังจังมาหนึ่งก้าวใกล้ไปรอในจ้าไปนี่ปปนปูเวียรองครูเนี่ยวิสบายนะเหมือนไปช่วยปูยังจำรองครูยังอัดสบายนะปูเวียใหญ่ข้าวิจำรองครูแต่เนี่ยวิสบายโฮเนี่ยปปนเคยอัดเคลียร์วิวิเทอร์การสบายวิซีวิจอโลยังกับพักซีเทอร์การจบเรียนพักซีสบายต้องมาช่องกระดุยไม่ไงอย่างโยนก็มาช่องของตกหวยเก๊มัดไงแข่งไงไงมีปลาไทยบางไงอันประดังตะกุ้งกลางไงไงมัดไงโยอัดขมิ้นอายุมันต้องครบอายุพ่อไงมาเธอการไงอาไซพิรอนขมิ้นอ่ะต้องครบอายุไว้นะไงโยมาเธอการไงไงเอามาเธอการอันจังอันอย่างอันพวกขมิ้นนั่นแต่ดังตะกุ้งกลางไงเตี้ยถ้าหายเข้ามัดจมูกขมิ้นเอานั่งนะเธอการต้องระวงตัวไม่ไอ้ไม่โอเคมาตัดลอยเต้นอ่ะโอเคนั่งเธอการสมุดหวยมาบัวไอ้กองเกนั่งเติร์ดอกแก่ดำใบเอายกลอย
ปีตะเนียเกียดำไม่เธอการดักขโมยป่วยตรงมันป่วยน่ะอันนี้สีกาปัดมีนพอตั้งมีสะไตรวงหายจำน้องคลีตสารเพียบต้องมาพลึงในขนมตลาการตั้งจ้าก็ละไม่ป่วยไม่ตะเคยย่อให้ป่วยเบาให้อันจำสู้ทางใหญ่ตั้งปีอันโตบ้าตั้งไงดำปีไอ้คนน้องคลีตโตบ้ามันตะเคยมีเล่จันอาโจปกไอ้ไอ้ฟาโจปกไอ้ไอ้มันเธอการโตบ้าฮะผมได้แม่ผมได้จับป้องป้องหนูอัพเดียเนียงขย่มจีจนรองตัวปัดประกาศเนียงขย่มมันเมียนชั่วดะลอยในกรมพลปรีเลียนซีทีนี่ปัดแม่นปันใต้อาเตะจนหนูอัพขย่มนายขย่มกับป้องจากบังตะเดียกีจิโนควัตนายมันตุกเราป้องอาเตะจนวัดขย่มต่างอักคือทะเลมาเลยเนียงขย่มยังตาเนียงขย่มตราเมียนจมูกคอกตราแต่ละอาเตะจนวัดขย่มแต่เนียงขย่มยกมันยกลอยมันดะน้องกรมพลนี่เต้ยังจับไอ้ป้องป้องอัพเดียเธอการกัดจิจันนะยังจับสัวท่าตะเดียกีตายแกยกลอยตายบ้องบ้องน้องเพียยกลอยฟีตันเดียกี้ตาแกตัวแกพร้อมตัวแกพร้อมตัวตัวเขาเต้าตายบ้องบ้องยกลอยประตันเดียกี้นี่มาได้ขโมยกระมวลนี่ตาตันเดียกี้แกพร้อมอ่านตัวไอ้บ้องบ้องถ้าบ้องบ้องยกลอยตัวนาอัดวิ่งเดินขึ้นเรียนช่องไอ้นะรู้ขึ้นเรียนช่องแต่ซาชื่อตกจะไปเรียนช่องเธอกระดานตันเดียอ่านยังกว่าเตะจนนะแล้วโอเคเธอการควัดครุ่นแต่ซาชื่อเธอการตันเดียเขาเต้าจมูกเตะจนยมคุณยังมีจำนวนความเต้ามันนึกช่องนึกช่องหน้าอัดมีงบรู้ภาษาลอยแบบปนนั่งเข้มไอรอบ้านลอยปนนั่งปนตายแกจะยุ่งขย่มคือสำคัญนะเข้มอัดตะกะกองคนนำไปบอกมาเลียปัวมาบังเพลิดแล้วสกาวเทียบพวกยังเต้ทำไมเด็กยังเถื่อนการแกนกองเชียบโพรดโดนเชียบโพรดหน้าคลาดแต่บ้านปันลอยเนียงช่องมาลอยแล้วส่งใจมากมากเนียงช่องนั่งจำนวนความเต้าจมูกบกปักบักช่องยกลอยบองอ้อมมาลอยแล้วแม่นะเนียงเข้มอัดมาลอยเต้เนี่ยสะใจรู้ทันทีนี่เถื่อนการจมูกช่องรอไงตาเจ้าเมียนเธอยกลอยปีข้างยิบโบราณต่อเขาเนี่ยมันลอยละน้องเอิญจ้าไอ้ไอ้บอลเนี่ยไอ้ปนประกอบเนี่ยไอ้บอลสกัดบอลไอ้ยัยแบบพลอกแก่จังฮะขย่มใจเลยขย่มรถไงต้องไปแต่สร้างลานแต่ขย่มจับมาหัวไงที่ขย่มเมียนลอยยังจับสร้างลานแต่ตอนไปขย่มจีลานชนวลไปคลาดขย่มเตอร์นายขย่มจีตกพาสอันบอลบอลจูนจีตักจัดปรามตะลาปรามตะลาเป็นแม่บนใต้บนท่าเอาจูนสักตะก้นแต่เอาแม่ตัววีมันลอยละปีลอยละเนี่ยไอ้บอลพลอกขย่มเนี่ยไอ้เมียนพอตังนะเนี่ยไอ้หมุนจังอ่ะเขียมรองจังแต่ตัวเขาเต้าจุ่มปูหมกสักครับเนี่ยไอ้ตกตาเย่หมอนพลึกเก้ได้ขึ้นเมียนพอตังนะแกแกให้ใหญ่รุมตื้อเนี่ยได้ตายก็อัดดังเรื่องเนี่ยมันเธอการจมูกยงกงกงตายก็ไปยงปูดาซาปูเนี่ยมันแม่นมาเธอการต่อว่าจมูกยงตั้งปีไงจะดับไปเต้ยงที่เนี่ยต่อสู้โดนตัดมึงเก้ยงอะไรกันตั้งนาเต้ยงตกงานยงอันมีการเธอไปกับไรดาซาไอ้ดาซาเขียวมาเธอการต่อว่าในกรงมนี้เนี่ยแกไปคำต่อสู้แบบนั้นต้องปีไงจะดับไปเขาโอ้แต่เขาแต่แบบมีขยงมันเนี่ยตามมีเบาเบาถึงเอาคนนี้เนี่ยมาเธอการดังสักกรงมนึงเบาอ่ะกระมอนนึงขมิ้นน้ำนุ่งเขาเตยอัดกระซ่าใจกล้ากระมือมึงไอ้ผีเอาหรอกมาไพ่ปราบนังไอ้ตะเพอไอ้เกมมันหิ้นลงใหญ่ทางพวกยองซีก็มาช่องฮะลอยก็มาช่องนั่งไหนไอ้ขัดได้เหรอส่งไปแต่ลวดอาจารย์นะตัวส่งไปแต่ลวดไอ้เก๊ปวยสันไอ้เก๊ลวดนี่ลวดไอ้เก๊อ่ะอันนี้ดับร้อนส่งไปแต่ลวดแต่นี้ดับร้อนส่งไปแต่ลวดจ้าเอ็กซ์แรนลวดเอ็กซ์แรนลวดไอ้กระปายยางของเกมมันก็มาช่องนั่งกับไรจังซาบักเก้ได้ได้คอยกับเมียได้เจ้าเนี่ยไอ้เนี่ยกับไรจังซาได้เนี่ยไอ้ตาชิบกระจับกระจับนั่งไข่เนี่ยไอ้ตาขย่มไอ้ไอ้ไม่บ้านหลุมเลิกคนละซากขย่มเท่าแก่จมูกกระมอนเนี่ยไอ้โยอาเมียนประคายได้เนี่ยไอ้เนี่ยเอาขย่มส่วนไอ้หรือคนเนี่ยไอ้เนี่ยไอ้เอาเกให้เนี่ยไอ้หลุมเลิกปีจ้าเอานะเนี่ยไอ้จังปลาเกมันเอาเลยแค่ฮะบ้าอุตหะทานเนี่ยไอ้บ้านโซท่าแม่บอกไฟปรามบอกกวาดเพื่อเติมมันมันเข้าไปย้ายแต่กวาดเพื่ออะแม่บอกไฟปรามเอาแค่นี้แหละไปจากกวาดก็สิ่งแหละจ้าไอ้ไม่ตายก็มาเตรียมตีไอ้ตัวกระลาเปียร้อยตัวมวยเปียร้อยก็ได้ตอนนี้ไอ้มีนกับนัดโจรวมจะมวยกระมอนนำไปบ้าปรับเจี๊ยบรอดได้จังยิงจังบ้านไอ้มันยกลอยม่วงอันนั้นมันยงกระทานไอ้มันมีนจากไหนเข้าเพราะว่าไอ้พร้อมกับตัวยกล้วนไอ้เจี๊ยบประเทียนตีแท้เชียนเนี่ยประมาลอยเนี่ยไอ้คือมีนจมนดมุ้ยคือเนี่ยไอ้เขาให้แต่จำเนี่ยไอ้ต้องมาประกันท่านเนี่ยไอ้เหมือนมีนกับพ่อนะคือมีนกับพ่อเนี่ยไอ้กับยกมาดูจัดก
้องยกเนี่ยนี่เนี่ยนู้นมันเพื่อการไล่จำไปเอาเกมเมอร์เคยท่านไหนจีจนน้องกรุ๊ปผู้ไหนมาไหนตัวกับห้องติดปุ๊บยังก่อนมันเมียนมาต่อว่าจมูกไหนเดินทางได้ไหมไอ้นี่ต้องยิ่งทักแจ็คจนรองครูนะเซบิรอนนี่ฮะแจ็คจนรองครีรองครูของฟอนเมื่อแจ็คจนรองครูฟอนแต่พวกยังหวังไอสเตอร์แต่ได้บวชนะพวกยังได้จีจนรองครูเหมือนกันเนี่ยสเตอร์แต่ได้บวชหวังไงมาประตบชัวสายสับเรียลในคืนตอบเนี่ยมองฟอนจัดมือจัดมือเนี่ยหน้าแต่รองเพียบยึดทัวจิ้มใช่เนี่ยไอกระต่ายอ้อเนี่ยไอซีก็มาช่องตั้งยูเนี่ยไอเธอการนี่ก็หน้าการนุแต่พวกยังไม่รอกลอยบังแต่เดียวเกี่ยจีนู้นเนี่ยไอจังได้เนี่ยไอ้มันเบี้ยจนหัวข้อตายจุ๊บหมดพะยงนายกำยิ่งฟาเนี่ยไอ้นะตรมตรึเนี่ยไอ้ขับเตี๊ยบนะเวลานาขับเตี๊ยบเชียงใหม่บอกไปปรางแต่บอกพ่อเข้าไอ้มันจะตัวกับพ่อแก่ตัวไหนตัวเลยจ้าตัวยังตัดตัวเส้นตรงตรงไม่ได้ไงตัวยัวเลยเจ๊ตังเมินตังเมินตังเลียนตังเลียนเตอร์ไฮไม่ตายผมได้เงินจนลงร่วงมันนี่ไอ้แก่จะลงไปเลยพวกยังจะจนรองครูยังตระกาไอ้เม่ก่อนมาแต่ก่อนตักนอนยังมาอ่ะแต่ยังสลายก่อนโดยปกรายยังไหนยังให้ก่อนถามเม่เพี้ยถามเม่บอกมาได้บ่คือจีนเนี่ยได้มีตัวงูคอกเตอร์เนี่ยมันเอาคนใจปีบ้าเนี่ยได้ตัวคอกเตอร์จมพวกคนใจผู้ของพอดก่อนสกัดปีบ้าส่วนไอ้มันเอาคนใจของบ้าเต้ปันไตนี่ก่อนย้อนรุ่นครูเอายังของบ้าไว้ตัวนี้เอายังมาเทิดการโตว่าเราคุณไอ้เนี่ยให้นางหวานนั่งให้เพี้ยถามเม่ได้เม่นแต่จังมองบอลอ่ะพี่เนี่ยสร้างก้อนอาเทนใจมากและสร้างก้อนพาให้ขีดเมียนการกับเกงลอยนะกับเกงลอยมีกรมโฮนสงสัยดักย้ำเธอการดักสงสัยมั้งบักกรมโฮนค่ะเอามาแต่ตัวลอยซอกต่างอ้อใต้มร้อยหกสิบใบเลียนใต้จำนวนลอยได้ดักพี่มาดังมีเลิศดังย้ำเมียนแต่ใบไฟพรำได้ก้อนดักตายก้อนรวยนั่งไงรวยตั้งปีใครดับใครมุ้ยนะผมโมลอยเกล้ายนึงวันนั้นพ่อก็เกรย์จันเปล่าเนี่ยหายโยเกเตอร์เนี่ยมันติดแง่นะมาบอกปีรอยเนี่ยไอ้เวลาตัวไอ้ใส่ตรงนั้นหรอกแต่ตอนนี้มาเต้ผมไปทางจนผมไปเชียร์จนลงโปรแมนตามแบบเชียร์จนไอ้เทียบจังตาสุดท้ายเธอไอ้ใช่เนี่ยมันจนลงโปรเต้เพื่อเขาคัดบอกลอยไปเชียร์บอลว่าตั้งใจใช่ไอ้ไอ้ตั้งหายลูกหายตั้งหน้าตาผมโมลอยน่าใจยิ่งก็เธอกายสงสัยยิ่งชอบเธอกายยิ่งเคยใหญ่อย่าละเกย์มีเรื่องโฟล์กโก้จะเรียนกันเลยแต่ไอ้นี่บินนายนอนกองโอนไอ้มาเตี้ยมีชุดนะแต่ด่าเตะจงไอ้ได้กันปากกาประพงอ่ะเตะจงยิ่งกดเลี้ยเราจะหายตั้งคนลิ้นของเราเตี้ยแบบนั้นสาวเล่นเกมเล่นโมดนั่งไอ้บ้องโอนเกมเล่นยันเตะน้องคนเกลอน้องคนเกลอน้องมาไงน้องคนเกลอเด็กประกาศนี่น้องคนเกลอประกาศนู้นจำไม่ได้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 จำอันแกะเป็นครุ่นระบักแรงอันเมียนตักอันตอนโจกกระมงเดียดเนี่ยแต่เธอการสมัยอันแกะดังนะหาอันโจกกระมงนั่งไหมแล้วอันโจกกระมงนั่งเมียอันเมียกันนักมันอันชอบเพื่อนะอันชายลอยอันมาชายแต่ลอยเด้จำเกย์สังสารกองกรมอันมาดับเนี่ยอันจำกองกรมอันมาดับเนี่ยถ้ากรมคนช่วยจำกองกรมอันอ่ะอันเนี่ยจำลอยอันชายกองกรมอันอ่ะมันแม่เนี่ยอันเธอการสมัยยังมาดังไงนะดังถึงอ่ะแกเลยกรมช่องอยู่ที่ไหนฮะซีใจอยู่ปอลงในไอ้นี่ตัวไอ้ตัวเพื่อแบบเฮ้ยฮะเราเราไงเราโชคดีนะเขาเนี่ยเขาที่ไหนใครบอสไทรไหมใครบอสไทรเอาไอ้นั่นใช่ป่ะอยากโตเพียงนั่นนะนะในส่วนแค่ไอ้กรมเรื่องชาติเกย์ขันเกย์ที่กรมช่องไอ้นายเลยกรมช่องนั่นครับดักเงินเพียงไม่เพียงเลยนะตะคำยืมไปยืมตะเตียงหมาในเตะหายบุกไก่บุกครั้งตั้งปีใบเนี่ยไม่เชื่อไม่เชื่อไอ้จุดแปดแมนเนี่ยไหนจังคงไงเนาะเนี่ยไหนเหมือนจังคันล้านนะบอกคำเยอะกว่ายูรานจังคงไงเนาะนายนอนเยอะกว่ายูรานแต่จะทำเยอะตาบนเยอะเหมือนตั้งมาจ้องเยอะมันแท้ไปฉวยไปแอบไปก่อนไม่ได้ไรเจนเจ้าไอ้คนไหนไม่ไอ้กี่ไปก็ถูกบัดเบี้ยบ้านแต่ยอดคันไฟมาเจ๊กันไงผู้วิ่งจะหยักเขาอาจจะอาจจะยิ่งท่าวิ่งบ้านจะหยักเขาเป็นปกติ
ปูเวียนสลับปูสกายมาเวียนมาเวียนจนร้ายมาจนร้ายแม่สบายแม่ข้าวมาเนี่ยตอนไหนเรารุกขึ้นมาตอนไหนขังก็จ้าไอ้มีอาเลียนมีสัตว์นั่งมีเลี้ยงจนาไอ้หนุ่มเธอจะดับสกายไอ้หนุ่มเธอจะดับสกายไอ้เมียนชลุกจะมวยอันไอ้จังไอ้จังมาบอกว่ามวยตอนมวยไอ้จะได้คลายหัวหายได้มาอาเท้าทิพย์มีเท้าทิพย์มามีช้อยไม้ว่าไงกระทานแย่พวกไงพวกอาหายนั่งเงี้ยเวียนเชี่ยวเหมือนนึกได้แล้วอ้อตรมเตร้อเกมันได้ด่าคำไปกับเจเกด่ารูปคู่นายมาไอ้ชายดาวบีเจผู้อ่านนะจ้ะมาเสียให้มาเลยเนาะจังโบกจ้ะเอาคนบางคนอ่ะนี่คือเสียต่างอ่ะคนนี้นะบางคนไหนโจรวมมือต่างอ่ะคือเสียต่างอ่ะคนนี้ยื่นอ่ะดักให้ไหนนะพ่อไหนนะเต้ยต้นรองครูคือชีเนี่ยได้ควัดคือชีเนี่ยได้ตัดตัวหมอกบักปัดประคับเนี่ยคลักในเธอการเนี่ยนะเพราะว่ามันนั่งท่าได้กรมหุ่นนั่งเอากรมช่องนั่งคือการกัดกองนั่นลุยตักประได้ควัดปัดได้กับมือกรมหุ่นเนี่ยคลักเตี้ยรอเตะจนนับนี้จำปันได้ชื่อลงชื่อลงนั่งสมใดอ้อยอาดอกบังเมย์มาไปพรำนั่งเมย์ตอบเซ็งเซ็งให้มวยเตี้ยชื่อนั่นเลิกการสมใดได้พวกเวียนจนเนี่ยนิ่งเนี่ยนุ๊กมาทอดการสัมไดอยู่มือปุ๋ยยืมไอ้ปุ๋ยยืมชื่อสลงจ้ะยืมยืมยืมหนังเทอมมาจี้ยืมจันเบาไปกระทาปุ๋ยยืมหนังงงกระทาบ้านนั่นมือยืมจันเบาเพี้ยให้กับไอ้ปุ๋ยเพี้ยบังไฟปุ๋ยยืมเตี้ยปุ๋ยยืมรองครูให้พอปุ๋ยเพี้ยจันเบาบังไฟจันมาเดียวจันมาทุ่มไอ้จันมาเทอการแจ่ไปเช้าปุ๋ยยืมหน้าตาเหมือนนายสังคมไปสมุกเตี้ยวิอาสาซ้ำเตะบางปอนอ่ะคนนี้จับบางปอนอ่ะคนนี้กู้แต่เทอการต่อว่าเงิบกับอ่ะคนนี้นะจำนวนบัญชีโฟล์ดการรองครัวของเมินปีกวนหรือทุซานะยงส่งไอ้บางคนหรือออกฤทธิ์กำลังวิ่งถ้ามันเลือดได้หรือออกตรงเตยะแกอัดเฟอร์อัมเปอร์ทาวตีบลักษณะทั้งเตะแกแกจำเหยียดทางกูไปเล่นเชื่อไอ้มาเชื่อใจนี่เตะไม่ไหวความบ้าไอ้ไม่กำลังอุปนิสัยช่วยไรไอ้แบบทำไปเถอะไอ้ฮะช่วยไรไอ้เจ๊ไอ้เจ๊จำสิบใบกุ้งบองเอาไอ้ตาจำไอ้ชิมจานถึงมาเลยนะการกบไหลมาเพราะชิมเพราะเอาที่เจ๊ได้จำยัยท่าบะไหลจะสิบใบกุ้งก็เติร์ดเติร์ดไอ้กุ้งยำซอยบะไหลจะบะไหลหนาคำเฟกฮะคำเฟกไอ้ซอยบะไหลมันบะไหลแหลกคำปัดปัดอันนั้นไอ้จำสกอลไอ้จำจูไหลจอบจอดิตาไหลเห็นแจ๊กที่มีไอ้ฮะนะมันตายเพราะตาไหลมีอัตนาเต้จำยัยจำอ่างเลือดอัตนาด้วยใช่เนี่ยมีมวยช่วยเนี่ยโอ้มีกี่ใบนะครับมีจำตรงลูกไม่จำจำตรงหรอกบอกพวกเราบ่งบ่งมันใส่ไอ้กองมีโซ่แพ้ชนไล่ไอ้กองนี้ก็ตื้นกองมันไล่บอลมันใส่กองชนไอ้ดาวดาวเกิดตกตาหันเกียร์ตั้งไม่ต้องมาเกียร์ไม่ต้องยังไม่ปั่นอันนี้ต้องยังทาดาวรู้ว่าบีมินอ๋อไงไงเป็นเฮียนดาวรู้ก้องไงดาวรู้สักไอ้กองชนโลกไม่ได้ช่วยดาวรู้สักโลกโมยยูยูเมย์ไปปรางไปเห็นตังรุกคนไหนอ่ะเนี่ยคลาบบัดรุกคนไหนใส่แก่ตาใส่แก่ใส่คนรุ่นหนุ่มเธอใส่อ่ะเข้าใส่แก่ตลาดการหมกไก่หมกไก่ใส่อ่ะไปขอนใบเผื่อเข้าปุ๊บหายใจหมกหมดปุ๊บหายตุ้งตาใส่ตลาดการหมกไก่หมกไก่ใส่หายเมื่อเมื่อไหร่ใช่ป่ะตาเมื่อเพิ่งฮะมันจะกาโตว่ามาไงเชิงยงเปล่าปนายงจิตจนปีกายนะตัวช่วยร้ายป่วยตายตักจัดยงนะเวียเวียผู้ใดเวียอย่ารุมตึ้งผู้อาอาทาวเตียบอาไอ้แน่ได้ขมิ้นถึงดวงคอเตอร์นะจ้าย่อมมันเธอการดำจับไม่มาไฟปรังปุระซานพวกนี้ใหญ่รุมเตอร์อาขมิ้นถึงดวงคอเตอร์ให้เวทเธอการบังเพลาะพอดำมิ้นเวทเธอการเธอสังเกตจมูกน้ำเตียบโบราณแต่ชีชนรองครูเตียยังคงกระทำจ้าต้องใหญ่ท่าต้องอาขมิ้นไปโจ้เชียร์อยู่นะเนี่ยจ้องไงกันเจิมจ้องผัวไห้ผัวไงกันเจิมมีเลนจันนานะผัวไห้ฟังเธอกระดุ้ยมีเลนจันนาได้ไอ้ยังไงจ้ะฮะฮะเฮ้ยเดี๋ยวจะน้ำปูเชียร์เธอได้ยังฮะจะน้ำปูปูผัวไห้เธอได้ยังแม่นว่าไงผัวไห้เพราะเพลินจังไงอันผัวไห้เธอบ้านผัวไห้ตัดเคิร์นอามเปอร์ตัวเบอร์ทับเตียงจังไงอามเปอร์ทับเตียงไม่เจอจ้านี่ไงครับไอ้เธอกระดุ้ยได้แล้วมันไงกันเจิมผัวเมียไหมบ้านเป็นไม่ร้อนบ้านเหรอเรื่องบ้านเนี่ยเราสบายที่บ้านใช่ไหมถ้าจะฆ่าลงเท่มาเต้าบ้างไอ้พวกไอ้บอกไอ้ยินลอยน้ำสบายที่ตัวไหนคลั่งสันได้มุ้งโป้เนี่ยคลั่งสันได้เนี่ยคลั่งกวาดที่จนโรงครูคนประกาศนะเนี่ยคลั่งเมย์มาไพ่ปรางคลั่งแม่น
ខ្ញុំសរសើរអត់ផៃរេតចាខ្ញុំសរសើរមេអត់ផៃរេតហ្នឹងគាត់ឲ្យតន្ត្រីច្បាស់ច្បាស់ហ្មងឲ្យមកកាត់ឲ្យមកកាន់កូនក្រុមគាត់ដើម្បីធ្វើការដាក់ពីបណ្ដឹងទៅកាន់គាត់ទាំងគាត់នៅទីនេះប្រឈមមុខគ្រប់បញ្ហាទាំងគេចាក់ក្រុមគាត់ទៅគាត់បំភ្លឺគាត់ហ៊ានឲ្យឯកសារគ្រប់បែបយ៉ាងទៅឲ្យខាងខាងដាច់ចាដោយសារអីគាត់អត់បានធ្វើអីខុសគាត់មានខ្លាចទេប៉ុន្តែពួកនេះសង្ស័យមិនដឹងថាវាយកលុយគេទៅប្រើប្រាស់អីខ្លះអត់មានលៀសខ្លួនហ្នឹងមែនអត់មនុស្សយើងមកធ្វើបើយើងអត់ធ្វើអីខុសហើយយើងអត់លៀសខ្លួនទេចាខ្លាចតែយើងធ្វើខុសហើយយើងលៀសខ្លួនណាខ្ញុំទៅសារមួយខ្ញុំស្គាល់ខ្ញុំស្គាល់អត់ផៃទេដោយសារអីខ្ញុំបងឯងជួបមកគាត់រហូតហ្នឹងខ្ញុំទៅផ្ទះគាត់ទៅសុំភ្លើងពីផ្ទះគាត់យកមកដាក់ប្រើទៀតទាំងពួកមីត្រូវគ្រប់អាគេបាញ់ត្រូវគ្រប់ឯងមកបញ្ជាឲ្យគេនឹងបកភ្លើងកន្លែងអញទៀតណាពេលអញនឹងធ្វើការតបណាបើពួកហែងបរិសុទ្ធចិត្តប៉ិនមែនមិនមែនពួកហែងមកធ្វើអញ្ចឹងទេណាបើឯងចង់អនុណោះស្រ័យប៉ិនមែនឃើញអញមកតបណាពួកហែងមានតែចូលរួមជួយជំនួយដល់កូនចៅណាកូនចៅរងគ្រោះចេះមួយចេះពីរមិនមែនពួកហែងងប់ងើបក្បាលមនុស្សចាញ់ពីកតុបហែងហែងនឹងដឹងដែរហ៎បងប្អូនខ្ញុំមកនៅបាន2ថ្ងៃទេណាបងប្អូនប្រកាសពូវាផ្ដាច់ទឹកផ្ដាច់ភ្លើងពួកខ្ញុំមិនឲ្យខ្ញុំប្រើទេបានអ្នកចិត្តខាងគេអាណិតគេអាសូរសំបីតាអ្វីក៏ដោយពួកខ្ញុំមានទេផ្ដាច់អ្នកខ្លាចគេមកបំទឹកអ្នកខ្លាចអត់ខ្លាចអត់ខំទឹកអត់ខំកន្លែងស្នាក់នៅទៀតដោយសារអីល្អហើយតែគេបងចាក់ពួកគ្នាតែសំខាន់ណាខ្ញុំប្រាប់ម៉ែមកស្ដាប់ចំណេញម៉ែចាម៉ែដែលគាត់ធ្វើការគាត់មកពីកំពង់ឆ្នាំងណាគាត់និយាយរួមទៅគាត់អត់ដែរទោះបីគេនិយាយលៀបគាត់ខ្ញុំមិនដែរគឺគាត់ជឿទេដោយសារគាត់ឃើញខ្ញុំគាត់ប្រកាសខ្ញុំតស៊ូណាស់តាំងពីថ្ងៃទី12មកខ្ញុំលក់អស់ហើយតាំងពីលុយប្រាក់ខែអីខ្ញុំមិនមានទេគេខំមិនមកមកមួយដងថាគេស្ម័គ្រចិត្តអត់លឺថាលឺហ្នឹងលេខគាត់ហ្នឹងមួយថ្ងៃគាត់មកឲ្យពខ្ញុំដាប់ខ្សែបងប្អូនមកថាកូនហើយកូនអញសູ້ណាកូនអញគិតថាទៅកុំទុកវាបបងសលេងខាងក្រៅសម្រាប់ណាចាដល់សារនេះឯងប្រឹងបំផោសលេងខ្ញុំនឹងខាងក្រៅសម្រាប់នឹងឯងបានជាពលរដ្ឋហ្នឹងគេសនំពអខ្ញុំចាប់អ្នកឯងទៅបើអ្នកឯងទាំងអស់អ្នកឯង25ហ្នឹងអត់រួមក្បាលគ្នាបំផោសលេងខ្ញុំទេអូយអខុយតាអូនធីតាទៀតហ៎គេអត់មានធ្វើការចាប់អ្នកឯងគេឲ្យអ្នកឯងនឹងរកដំណោះស្រាយខ្ញុំកំពុងតែស្នើអត់ដាច់ខែដើម្បីជួយពួកអ្នកឯងដើម្បីធ្វើការរើឯកសារទាំងអស់ដាក់លើតុដើម្បីនិយាយគ្នាតែអ្នកឯងទេខ្លួនឯងទេដែលនាំបន្ទុកឲ្យខ្លួនឯងណាខ្ញុំចង់និយាយប៉ុណ្ណឹងអ្នកឯងទេដែលយកបន្ទុកដាក់លើខ្លួនឯងខុសហើយមិនទទួលកំហុសចាខេងរុនធ្វើឯកសារទទួលលុយចានេះខេងរុនធ្វើឯកសារទទួលលុយណាអាខេងរុនអាខេងរុនឯងទៅស្មានឯងរួចខ្លួនឯងរួចខ្លួនទេកូនចាំងមីសោភៈនៅផលចាំងធៀងទៀតនៅទៀតអន្តរហើយមេតុងស្រួលណាក៏ដោយតែគាត់អត់ចូលមកបំភ្លឺអត់ចូលមកធ្វើការតវ៉ាតាមត្រៀមខ្លួនដល់ថ្ងៃពួកឯងលុយលុយពួកខ្ញុំគឺខ្ញុំអត់ដាក់ឯងដាក់តែ25ទៀតតាទាំងអស់ពួកនេះឯងជាក្បាលជាកតុយអញ្ចឹងតែចាប់ក្បាលបានឯងកតុយក៏ដាក់ដែរណាចង់និយាយចឹងពួកអាមេតបមេតបខ្លះហ្នឹងយល់ឯងខ្ញុំអត់ដាក់ឯងខ្លួនអាខេរុនអាមេតបខ្លះវាអត់ជួយមកចេញមុខតវ៉ាឲ្យកូនចៅទេចូលខាងវាចូលខាងតែសុខហ្នឹងវាតែឯងចូលកំណត់សំណិតគ្នាដែរចង់និយាយថាវាស្មានតែគេហ្នឹងគេឈួតគ្រប់គ្នាគួរនេះពួកវាអញ្ចឹងណាមើលគេអាចគេទៅសុវត្ថិភាពអាចបានលុយស៊ីស្ដឹងវាណាគេទៅពេលដែលលុយចូលគ្រីសចូលនេះណាលុយគេទៅណាលុយគេលុយគេទៅណាសុវត្ថិភាពណាយកលុយគេដល់ពេលគេសួររកលុយគេវិញអត់មានលុយគេចាដល់ពេលគេសួររកលុយគេវិញអត់មានលុយគេគាត់ពួកសុវត្ថិភាពយកលុយគេទៅដល់ណាលុយគេម្នាក់ម្នាក់ដាក់នេះរដ្ឋណៈអ្នកខ្លះគេថាបានតែ 50% គេអូខេដែរពេលចុងខែ12មកយកលុយពលកមកប្រជុំតែទឹកមានកាពេចតែមកឆ្លើយអាខែ2ទៅប្រជុំនេះក៏មានការគេដាក់ក្នុងតបអីគេដាក់ថាគឺឃើញពួកយើងគាត់ទីសំមិនហ្នឹងដល់ពេលយកដល់មកមានម្លាយទៅអូខេណាមកជួបមកតែម្ដងអាចង់និយាយថាអញឯងបានទៅពាក់បណ្ដោះគេដូចពូហើយណាអញត្រូវឯងពិបាកចិត្តអញមកទីលុយអញដែរហ៎បើអញសុំសួរឯងអញស៊ីបាយទៅខុសដែរម៉ែពូឯងក៏គិតតែខ្វងម៉ែចាំពូឯងទៀតហ៎មិនអញបើស៊ីបាយនោះទៅជំរាបប្រាប់ឯងដែរមិនមើលអញមិនស៊ីឯងផឹកស៊ីលុយអញដែរអញមិនមែនដើរបោកគេដូចពូហើយហើយយកលុយទៅផឹកស៊ីទេបើអស៊ីទៀតនោះហ្នឹងឯងយករូបអញទៅខុសទៀតអាចជួយមិនហើយ
อันมีการอนุญาตพี่อันไหนเฮียนโยหุบอันจะพ่อฮะฮะเซ็งพี่รุ่นโดยแม่สี่ไหนง่ายเอาครัวไหนอันยรูปอันไอจนว่าอันเนี่ยอันดาเลยจุกเมียตีอันเนี่ยหายยรูปพ่อรูปอันนี่ตะพอกดักมีการเนี่ยนะหายยรูปพี่อันยืนคุยพักซีซ่อนนะกูจังจะมาไอ้นั่นมาตัวประมาณนี้ไอ้นั่นตะกูหายหัวไอ้กับปุ้งกับเซอร์กูอันตาเออไปมาไหนกูไหนเนี่ยเนี่ยจังละไรลานอันแกทานนั่งกูไม่พยายามมาจากลานอันเตอร์นี่ไอ้นี่ปากไอ้แม่เนื้อแต่ไงเนื้อแต่ไงปลีโอควาลผู้ไหนจกโกเต้ผู้ไหนจอยไรจกแปะควานไหนมาไหนจกแปะควานอันเดิมแกอันไหนเซอร์อันเดิมแต่อันคุยพักซีพักไอ้ที่บ้านยืนจะไอ้หายยังไงเซลมูไอ้ไอ้เซลยังไงเซลอ่ะองค์บอลเนี่ยจำโจมาไว้สบนังอุทธรพุยเยมินไอ้กาดลางมวยซื้อลางมวยนั่งได้เยอะจัดเถอะบองโป้ต้องอักเนี่ยอุทธรแต่ยมตาเชียดังนั้นยมินไปง่ายมวยบองโป้เติร์ดจะเอาไว้สบนั่งเติร์ดไปเลยทำไมถึงการเซิร์ฟการเบียร์หัวไอ้เบียร์ดังเบียร์ทำไปยมพักซีทำไปยมซีไปทำไปยมตุ๊กอันได้ไหมไปพักซีเลยไปจองสไปน์น้องเคลียซีไปยังเรื่องยูยูซีไปก็แบบตักพองโจกรถได้ไอ้เมื่อเซอร์ยูกูไอ้เซอร์มาในตะกูไอ้เซอร์เลยเลยแต่ไงการมาเซอร์เพียงบางคนบางคนอาจจะได้เนี่ยฝ่ายจอยมาอ่ะมั้งแต่ก็ยังใช่ไหมแล้วแล้วเซอร์จันทร์เนี่ยก็ยอดลอยงานงานลอยเกย์โอ้ยลอยเกย์เฉาหน้ามองป้อนลอยเกย์จะตั้งหน้าเรียนเธอปัดบ้านปัดปรีเรียนเธอปัดบ้านปัดมองป้อนหน้าเปิดบ้านเปิดบ้านไอ้ปัดปัดไปเดินเล่นปั๊บเลี้ยงไปไปไปก็เป็นเป็นเกเนี่ยคลาเกเล่นคือเกชลูกคือใบปากโคซาเดซาผัวจอยมรายจอยมรายไอ้เนาะให้นะเดซาผัวจอยมรายจอยมรายไอ้ยืนเจาะไปจกใจด้วยไม้ไอ้จกใจแม่เนี่ยเนี่ยพักซีไม้ไหนเนี่ยไม้ไหนไอ้เนี่ยซีมาเนี่ยจะมาหมกว่าหมกว่ามาหาจอยเนี่ยใบมาปะอ๊อฟใบมาปะอ๊อฟเออยืนตั้งใบมาปะอ๊อฟหกเดือนปีเนี่ยมองโอนนะยังไงจำได้ยังไงจำได้ăn ngồi bị chay cứ ăn trong chế này nè chào thì ngay bắt sơ bà này sơ bà thẹt mùi đã đại hấu thì nà kê nè bà cao mở ạc khao về cho bác hay dục lên tù sạp về cho bác nát cậu ấy nhồng quấy hay muốn dừng sơ vậy à khao phẹt nhưng bọc thì nà đi khao được ăn hà khao về sơ bà hả ổn xin trong vậy thang sơ và nhóm nhé hôm nay anh đông ở khao thằng ở bàn phía nhà kia bông thằng xeo chung năng tốt hay tay bông dốc rút năng tạo khăn tạo cả làm bây thơ ca hai quật phát minh sơ đấy mà sơ một kết vi chị ở phi à ở thang là kêu anh chôn vào cụ nhóm chắc con bông thằng ác đi thằng ác đi nè ác con ra bằng tên ngay nên nhưng mà chạy bằng phlử bà chồng bàn ai có phá nhưng mà ai mình ai có phá chôn bông bông tiếp ไอ้ภาษาខ្ញុំគឺមានតែអស់សម្រាប់តែខ្ញុំហ៊ាននិយាយគឺខ្ញុំហ៊ានធ្វើមនុស្សខ្ញុំហ៊ានទទួលស្គាល់គ្រប់បែបយ៉ាងនៅទៅដែលខ្ញុំធ្វើណាហើយមនុស្សខ្ញុំអត់ចេះរត់ចោលអតិជនរបស់ខ្ញុំទេបងប្អូនរបស់ខ្ញុំដែលខ្ញុំណៃរំគេប្រាក់លុយនៅក្រុមហ៊ុននេះទេអញ្ចឹងបងប្អូនទាំងអស់គ្នាតែជឿជាក់លើនាងខ្ញុំនាងខ្ញុំអរគុណមែនទែនថាបងប្អូនតែនាងខ្ញុំកាន់តំណែងបងប្អូនទាំងអស់1000អ្នកនេះតែមានឯកសារទឹកលុយចំនួន20លានជាងចាអញ្ចឹងបងប្អូនដែលគាត់ដាក់ខាងក្រៅនាងខ្ញុំកំពុងតែធ្វើការដាក់ពាក្យបណ្ដឹងជូនបងប្អូនហើយហើយបងប្អូនណាផ្សេងផ្សេងដែលត្រូវការដាក់ពាក្យបណ្ដឹងនាងខ្ញុំមិនបានរៃលុយរៃកាក់ដោយពីការចាប់ប្រកាន់ទេអាចយកពាក្យបណ្ដឹងមកដាក់តាមរយៈនាងខ្ញុំបាននាងខ្ញុំនៅទទួលរហូតដល់បងប្អូនទាំងអស់គ្នាទទួលបានលុយរបស់បងប្អូនទាំងអស់គ្នាត្រឡប់ទៅវិញណាចាអញ្ចឹងបងប្អូនទាំងអស់គ្នាកុំមានការភ័យខ្លាចរឿងការគម្រាមបង្ហាញពីក្រុមមេ25ព្រោះអីបើយើងចាប់មេ25ឃុំខ្លួនទៀតយើងនឹងឃើញទ្រពជាក់ជាក់របស់ពួកគាត់ចាព្រោះអីពួកគាត់រាល់ថ្ងៃនេះពួកគាត់បំភៀនពួកយើងណាស់ចាតែពួកយើងមិនដែលបានទៅរងរឿងគាត់ទេគាត់តែឲ្យគាត់ធ្វើការចេញមកភឺបន្ស្រាក់បន្សាយឬរឿងទ្រពដែលក្រុមហ៊ុននឹងយកតាណាឲ្យគាត់ដាក់លើតុនិយាយជាមួយពួកយើងតែបែបជាពួកគាត់មិនព្រមបំភ្លឺនឹងដោះស្រាយរឿងបំណុលនឹងឲ្យពួកយើងទេខាងនឹងគាត់បន្លុកនឹងធ្វើការវាបរហាមកជន់រងគ្រោះសឹងថាគ្រប់គ្នាអ្នកណាគេធ្វើការតវ៉ាគាត់ផុសរូបណាហ្នឹងអញ្ចឹងអ្នកដែលផុសរូបយើងតែអាកាន់ពេកមានលៀនពិសិដ្ឋមានសេងភិរុនមានលេងចន្ទាអញ្ចឹងបងប្អូនទាំងអស់គ្នា3អ្នកហ្នឹងគឺជាបុគ្គលគ្រោះថ្នាក់ខ្លាំងណាស់ចាគាត់អត់មានចាញ់អាកាន់ប៉ិតប្រកាសរបស់គាត់ទេគឺពួកវាអត់ហ៊ានចេញមកអខោនប៉ិតប៉ាត់របស់ពួកវាទេគឺវាយកអខោនហ្វេកដើម្បីមកធ្វើការចាប់ប្រកាន់មកលើតំណែងហ្នឹងប្រជាពលរដ្ឋដែលរងគ្រោះប៉ិតប៉ាត់ចឹ
จังบ่าวๆหาเพียซอมធ្វើការខុសជេរវាព្រោះរសាពួកវាថប់ទៀតណាបងប្អូនមនុស្សយើងអត់ថប់បើថាអត់មានចរិតថប់ទៀតបើធ្វើអត់ចាញ់ទេតែពួកវាថប់ទៀតគ្រប់បែបក្រាក់គ្រប់បែបយ៉ាងហើយចំពោះខ្ញុំខ្ញុំជូនដល់មេនៅសំណណាចំពោះតែខ្ញុំតែខ្ញុំមករកថ្មបាក់ចំពោះអ្នកឯងនេះចំនួនអ្នកឯងនេះហើយអ្នកឯងយល់ថាដំបូងខ្ញុំគ្មានចេតនាចង់ប្តឹងអ្នកឯងទេព្រោះខ្ញុំគិតថាអ្នកឯងក៏ជាជនរងគ្រោះដែរតែពេលនេះខ្ញុំយល់ច្បាស់ថាមនុស្សដែលជាជនរងគ្រោះគេអត់មានសិទ្ធិតវ៉ាទេដោយសារអីធ្វើមិនគាត់ជាអ្នកធ្វើទំនួលខុសត្រូវនឹងគឺគាត់និយាយក្នុងនេះខ្ញុំកិច្ចសន្យានេះបើឧទាហរណ៍ថាមានបញ្ហាអីមួយអ្នកឯងនឹងទទួលខុសត្រូវចំពោះមុខច្បាស់ណាកិច្ចសន្យាដែលអ្នកឯងធ្វើនេះគឺមានលិលាអសរមានការផ្ដិតវាដែរទទួលខុសត្រូវចំពោះអ្នកឯងនៅសក់នោះណាហើយសាកសីហើយអ្នកទទួលប្រាក់កម្ចីដាក់ប្រាក់កម្ចីជាមួយអ្នកឯងហេតុអីបានពេលនេះអ្នកឯងមិនចេញខានអ្នកឯងជាជនរងគ្រោះដែរអត់មានទេអត់មានច្បាប់ណាដែលគេចាយមកឲ្យធ្វើបែបហ្នឹងទេបងប្អូនបើអ្នកឯងគិតថាអ្នកឯងជាជនរងគ្រោះហោចណាស់អ្នកឯងត្រូវតែមានឯកសារមួយបញ្ជាក់ថាខ្ញុំពិតជាជនរងគ្រោះមែនចូលរួមជាមួយនឹងកូនចៅរបស់អ្នកឯងកុំឲ្យកូនចៅអ្នកឯងវេទនាអាហ្នឹងអ្នកឯងពិតជាមេដែលមានទំនួលខុសត្រូវចាប៉ុន្តែនេះអ្នកឯងសំណប់សុខចិត្តឲ្យកូនចៅចេញបន្តវាធ្វើការបដកម្មចង់ដាច់ខ្យល់អស់លុយកាក់ខ្លួនឯងទៀតរហូតដល់ពេលនេះគេចាប់មេមីចាន់ណាចាន់ឃីមខំសមៀនចូលគុកបានអ្នកឯងមិននិយាយថាអ្នកឯងជាជនរងគ្រោះដែរទាំងតែគេកំពុងទៅចោទថាអ្នកឯងជាប្រធានផ្នែកទីផ្សារណាប្រធានផ្នែកទីផ្សារគឺអ្នកឯងដឹងមុនហើយថាប្រធានផ្នែកទីផ្សារមានតួនាទីអីខ្លះហើយអ្នកឯងដឹងពីផ្ទៃក្នុងក្រុមហ៊ុនច្បាស់ណាស់ព្រោះអ្នកឯងធ្លាប់រកស៊ីជាមួយនឹងសុខគាតាំងពីសុខគាសុខគាអីគេរកគាទៅម៉ែវិញសុខគាសុខគាសុខគាទីទីជាមួយនឹងផ្ទៃចាន់ណាតាំងពីដំបូងអ្នកឯងធ្លាប់ចូលរួមធ្វើការជាមួយតាំងពីសុខគាទីទីហ្នឹងមកហើយអ្នកឯងបានរលំរលាយម្ដងហើយហើយចុះហើយអីអ្នកឯងដឹងហើយមិនបានអ្នកឯងនៅតែប្រទៀតអារឿងនេះវាអត់មានអាភិបភាពយុត្តិធម៌ចំពោះជនរងគ្រោះទេអ្នកឯងក៏មកប្រាភាសាតែអ្នកឯងមិនដឹងណាចាប់មេ25ហើយដើម្បីលក់យកទ្រព្យចាអូខេបងហ្នឹងហើយសំណពររបស់ខ្ញុំគឺអញ្ចឹងបើគាត់នៅត្រៃហើយគាត់បង្កបញ្ហាច្រើនហើយគាត់ចូលទៅជាមួយមីចាន់ណាដែរណាបើគាត់នៅខាងត្រៃហើយបើគាត់នៅខាងត្រៃហើយគាត់បង្កគៀបគ្រោះថ្នាក់ដល់ប្រជាពលរដ្ឋនិងអតិជនទាំងអស់គ្នាកុំឲ្យគាត់នៅត្រៃឲ្យគាត់ចូលតដែរទៅណាឲ្យគាត់ចូលតដែរទៅកុំមកធ្វើការឡាយទទួលកំហុសព្រោះកំហុសនេះគឺជាកំហុសអ្នកឯងអ្នកត្រូវតែទម្លាក់លើនរណាទេទេសុំបែរជាខ្ញុំនេះដែលមកទទួលថ្មបាក់ជាមួយអ្នកឯងក៏ខ្ញុំគ្មានកំហុសដែរកាត់មកទៅខ្ញុំមានកំហុសត្រង់ណាខ្ញុំឈប់ធ្វើការតាំងពីខែហ្មងណាខ្ញុំឈប់ធ្វើការតាំងពីខែ4ខ្ញុំឈប់ធ្វើការណាបងប្អូនណាមិនដឹងថាខ្ញុំឈប់ធ្វើការតាំងពីខែ4ហេតុអីរយៈពេលជិត1ឆ្នាំហើយខ្ញុំនៅតែមានឈ្មោះជាជនចង់ចោតតែយកគេទៅដាក់លុយជាមួយក្រុមហ៊ុនអ្នកឯងទៀតមិនបានអ្នកឯងមិនមានទំនួលខុសត្រូវជាមួយខ្ញុំហេតុអីបានខ្ញុំមិនរងគ្រោះពួកអ្នកឯងនិយាយពេញណាស់ខ្ញុំស៊ីលុយកុំខ្ញុំចូលលុយកុំខ្ញុំហ្នឹងគេពួកអ្នកឯងអ្នកឲ្យខ្ញុំហ៎ខ្ញុំធ្វើការហ្នឹងហើយអ្នកឯងធ្វើការនឹងឯងឲ្យគេធ្វើការនឹងអត់មានឲ្យកុំខ្ញុំគេអ្នកឯងស្មានតែគេធ្វើការអ្នកឯងមែនបើពួកខ្ញុំមិនមានប្រាក់ខែហ្នឹងចាយសើបមើលគុកស្រុកយើងចូលតាមមុខចេញតាមក្រោយឲ្យពួកវាចេញពីគុកចាអត់ទេដោយសារតែខ្ញុំនិយាយថារឿងនេះរឿងធំបងចំនួនទឹកប្រាក់ប្រជាពលរដ្ឋក៏ច្រើនដែរហើយជាពិសេសអ្វីដែលខ្ញុំធ្វើឲ្យការគុំខ្លួននេះគឺដើម្បីស៊ើបអង្កេតរកទ្រព្យទេបងប្អូនមិនមែនចាប់ឃុំខ្លួនតែម្ដងទេឧទាហរណ៍ថាបើឧទាហរណ៍ថាយើងស៊ើបបានអង្កេតថាទ្រព្យហ្នឹងយើងអាចលក់ចាយគ្នាប្រជាពលរដ្ឋដែររងគ្រោះទាំងអស់នឹងគ្រប់យើងមិនមែនឲ្យគេចាប់ទេព្រោះច្បាប់តែថាគេចាប់ពាក់លុយឬឈប់បោកបើគេមានទ្រព្យដោះយើងរួចទាំងអស់គឺគេមិនមានសិទ្ធិចាប់ពួកគេតែបើជនណឹងគេបេះមិនព្រមចង់សងលុយកាក់យើងអាហ្នឹងគាត់អាចនឹងជាប់គុកណាចាតែបើថាគាត់មានដំណោះស្រាយយើងមានទ្រព្យមានទ្រព្យសម្បត្តិដែលអាចលុយសងជាពលរដ្ឋដែលរងគ្រោះបានគឺអត់មានច្បាប់ណាដែលចាប់គាត់ដាក់គុកទេណាពួកយើងនឹងធ្វើការដោះគេមិនដឹងភ្លាមបើអុកញ៉ាបើមានចលេងចណាចាន់ឃីមហើយនឹងគាត់សមៀនហ្នឹងសងលុយពួកយើងគ្រប់ចំនួនវិញខ្ញុំមិនអាចជាប់ទេបងប្អូនចាតែពេលនេះខ្ញុំចង់ឲ្យតឡាការធ្វើការស៊ើបអង្កេតនឹងទ្រព្យព្រោះរសារពួកយើងមិនអស់ចិត្តណានិយាយថាទ្រព្យហ្នឹងអត់មានទ្រព្យពួកយើងលុយរបស់ពួកយើងហ្នឹងមិននឹងយកទៅធ្វើអីអស់ហើយមានខ្លាយមកទៅតែទ្រព្យទៅទ្រព្យគេទាំងអស់ពាក់គេទាំងអស់យកទៅដាក់គេទាំងអស់ចង់និយាយថាគេមិនពិតអ្នកខ្លះមានឯកសាររួមអាជ
รวมเครียดใต้ดาวเป็นประจำตรงพ้นยอมปรับได้แต่ประจำเกย์แต่ไอ้อันนี้ปรับเกย์จนป่ะปรับต้นใจเต๋ให้ซ้อมอัดอะไรจิตปรับของกันต่างหากหรือมวยจอดรับหรือมาบอกประพลอะไรใช่บอกคนกับยานันออกเพียงเมื่อกับเพื่อนนั่งกันตรงร้อยคือมีเพียงคนหรือว่าผู้เชี่ยวปวดต่างหากหรือก่อเตะจนอ้าแต่ชมวยนั่งตรงพ้นนำไปเจอการลงซีชมวยตรงพ้นบรรดาดาวตรงพ้นยกพลังได้พลังเตี้ยพลังนี้พลังนู้นแต่ประจำมีพลังเตะจนประมาณสักอันนั้นเรื่องไอ้เกวินไปต่อระเบิดใบก้าหาระเบิดก้าใหญ่แต่บอดเตะอัดอ่าอีกขัดประจำอันอีกขัดจะเปียกก็มีอะไรเคยได้ยังสู้ทางเจ็บตาไว้ได้เชียได้โซ่บนเชียท่าอ่างท่ากรมเมกรมมาจากกรมหุ่นนั่งกอดมีตำรวจคอนเทนต์นะวิ่งมีตำรวจคอนเทนต์ยังไงฉบับแต่เกย์เคยมัดคือไปจับจังไอ้บองมันแมนช่องเนี่ยช่องเมียนช่องเมียนไอ้เกย์ช่องเมียนเปียสันได้หรือตุ้งสันได้แบบปั้นหน้าได้จะเป็นเชียตลาดก้าเอาตัวการจับตัวกอดบ้านปากกอดขมิ้นกับห้องนะเราสร้างเกย์เคยปวดกอดมีตำรวจคอนเทนต์ยังไงมันเกย์จับมันแม่เข้มแต่ใส่วอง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 แต่ซาแต่ยังไงตลาดกานั่งไงลังแต่ทางอับบางไข่บองบองบองเนี่ยแต่เอานี่คือกวาดโจรวมหนึ่งไงตลาดไข่แต่เอาคือมันแหลมันแหลมีถุงดอกสไลจอมพลใหญ่ขาดมีลอยแต่มันเจนมันเจนมากมากแน่มันเจนมากมากติดไม่เดี๋ยวเมียนแต่เยอะเมียนแต่เจ็บแบบว่าไทยนั่งไหวไทยแต่มันนั่งแกอัดเต็มมองมาเต้แกจะแปะลอยคือซองลอยบ้องมันแม่นจะแปะลอยเกย์ไฮดอกติดจะแปะลอยเกย์ไฮมาเธอไล่ซองโต๊ะเกย์เต้จะแปะลอยเกย์ยังจะตัวของนอเกย์ยังเธอซองเกย์มันแม่มาไล่ซองโต๊ะไฮทักครูไอ้จีจนรองครูไฮยังรู้ครูเต้นะจังยายทักเชื่อมันบ้านแต่ร้องซีช่วยเล่นจังนานาเต้แต่ยังบ้านตะลอยช่วยนั่งลบนอสกนนไอ้หนังเชียงเม่มาไฟปรำกอดเนี่ยกอดดักช่วยนั่งเม่มาไฟปรำยังเม่มาไฟปรำยังไม่มาไฟปรางเท่าใจแต่ตัวครอบเท่าจมูกลอยปวกเนี่ยมันตายจมูกปวดลกมันแม่ลกมันแม่ปวดลกต่ออ๊อฟเนี่ยพอเท่าแกนี่ยังยังส่งตกส่งไอ้ส่งตักส่งไอ้บองไอ้จะดังลูกปูไฟมันน่ะมันช่วยได้ใครจ้าวิ่งอัดเต้วิ่งอัดมันเถื่อนยังไงบองวายจะแปะลอยเกย์บวายเกย์จะเลิกตายจะแปะเกย์ยังเนี่ยตายจะแปะลอยเกย์จับปุ๊กอีเถื่อนจับปุ๊กเนี่ยนะได้ได้ทำดีจ้าลูกไอ้ลอยบ้องอ้อมยอมพี่ไปเชียร์โปรโรตเตอร์ต่างต้องต่างต้องทาลอยที่ไหนไอ้ลอยพวกเขียนยอมพี่แต่เดียกี้เราไงมาคายมาคายในนักจังก้อมาคายมาคายเราลอยดักเกย์สำคัญชูเขียนปิ้งตักปิ้งได้ได้พลัดปนปนพลัดได้นะเนี่ยคลางหนุ่มเตี้ยหนุ่มสบายหนุ่มลานสบายจอดครัวจอดครัวได้คือเอาให้ให้บ้องบ้องอ้อมเอาเนี่ยชูท่าตาปกยงตัวบานเพียบยึดจะทอตรงหน้าถึงปูเบย์บอกไฟปรำในก้อนเลิกได้สเปกปกยงต่ออ้อมเนี่ยอ้อมเนี่ยช่วยทอจีสะไส้สะไส้ไส้บังปูโลกนั่งยองลอยชนะยองตั้งมานั่งจงตั้งตาปูโลกของพวกยองโรคซีเดซ่าเพียบจืดเจี๊ยเพียบตกเพียบตกจัดเพียบสลายเมย์สลายเมย์จริงจีบคลุนไอ้เทียนเพียบยกคลุนไอ้นั่งตันนี้รับรองจีรู้มีเมย์เทียนนะช่องเมย์ได้มาตันนี้รับรองจีรู้พวกยองเต้แกให้เมียแกเมย์นั่งไอ้บังปูองยองหัวไอ้คำใดบัวแม่นั่นยังหัวไงได้โจเทียนโจแกเต็มเนี่ยมันเนี่ยแกเต็มไปไอ้เทียนโจแกตันนี้กินตามหัวไงมันเนี่ยเนี่ยโจเตอร์เนี่ยน่ามีลุยเด็กบวชได้อันเด็กบวชสักหนึ่งไอ้จงนั่งไงอันอย่าเลยคนเลยกบ้าเช้าเลยนะเดี๋ยวจะกบ้าขวดมาเลยเลยตอนนี้ก็ตัวยังนั่งไงบองไปย่อลอยยังบองเอ้ยจังเมย์ตอกสรวนจังเมย์ตอกเตี้ยจังเมย์ตัวจังไอ้เตะหอยยังเตะหอยยังหายจังลอยดองมาอัดเราทุบเราเป๊กไอ้บ้าวยอันเนี่ยนะอัดบ้าวมุ้ยก็มาโดนด่ามวยๆอันสู้ละผัวหายนั่นแกเหมือนเด้อฮะอันมีเพียบชื่อจัดซอกต้องจะได้ยินใจนกอ้อยผัวหายมันสิบันจกคลังนั่นไงมันผัวหายมีใจมุกจริงมั่วตายสำหรับอันเนี่ยจะโดนรองตัวอันเนี่ยต้องสอนไอ้ซอกลอยนะผัวหายอย่าติดใจอย่าติดเธอใส่อันหนึ่งจังอันนั่นแหละอันบัดดอกลอยมาอันผัวหายไงมันยังซ่อมใจมามากก็อ้อยยังซ่อมใจมันยังซ่อมใจติดฟรังฟรังตาแจ๊สัวสัวเมทายแจ๊สชอบมาโยนเลยแต่เนี้ยเกี้ยมารอซื้อจะหยุดแรงอัดจะทานจะเล่นตายครั้งพ้นไอ้ปุ่นเฉลยยังจะได้อัดไปเฉลยโอเคยังส่วนตามมูลละไอ้ตามมันโรซี่อยู่มวยตะเนกี้ไอ้ตามเทียมมาโรซี่อยู่มวยไปเทียบรถอันนี้ยากไอ้ไปเทียบรถตัวการโรซี่เนี่ยเวียดท้าเจ๊ดังเวียดท้าไม่ก้อนเวียดท้าเวียดท้าเจ๊เวียดท้าปาโรซี่อยู่มวยตะเนกี้ปังพ่อจะได้ตะเลยตะเนกี้เต้บอกโอ้ยไอ้ไปเทียบรถยังเทียบรถอยู่โนเต้ยังยังมันไอ้ช่วยเทียบรถยังเต้ได้ไปรับรับจ้าอาตามมันเจ๊นะจะมีใครมีสกูตอินเตอร์ดีกว่า
ต้องยิ่งท่าอาการโยลุยแต่ยิ่งเกี่ยมันได้ยังไงเป็นน้องเราทราบคือชื่อเจี๊ยแต่ปุ๋ยยังไม่ได้สปอร์ตคนฟรีกันนี่เต้ยงมาตามอยากเมย์ชมชื่อแจ็คเมย์ชมตกจัดเมย์บ้องยังเหมือนแม่ช่วยยังสกจัดแต่เธอแต่ได้ตัวนี้อ่างจมูกอ่ะเตะจนเต้เราทราบแต่ชมกระทางกวาดชื่อเหมือนเดิมเหมือนเนี้ยแต่ไม่ถึงยุคพอเตอร์กวาดเมียนลอยสำหรับซองถึงนู่นนั่งกรมหุ่นปักกรมหุ่นเบาปากกุ้งยังเตยปั้นตาเอาไว้ได้ยงแต่ตัวบ้านเลยเลิกจงกระแต่ชมเท้าตีนี่ไรนี่ตึงเมย์ตกชมเก่าตึงเมย์ไม่ถึงยุคพอเตอร์ชมกยังเต้ได้ไงมั่งไงตีหมอเป็นป้อนลงนอนสกนนกอดมาชุบย่อมกอดใหญ่ค่ะมาข้างตรงข้างเป็นลำน้ำไส้กอดตาโจ๊กปกถึงลุกย่อมตาเป็นนี่กอดไปจีบเขาท่าบักวัดโจ๊กปกเต้าอย่างนั้นจำครูซากอดให้จำครูซาบักย่อมจำปกเต้าอย่างนั้นจึงจำครูซาหยงฮะย่อมสู้ลงไอ้มิ้งลงไอ้มิ้งครูซาลงไอ้มิ้งมันลุกตาลงไอ้สลันจำย่อมไหมย่อมจีบก้อนใจลงไอ้นั่งย่อมมาจีบตัวขมบักสมุนลงไอ้นั่งบักย่อมจำปกเต้าครูซาย่อมก้อนย่อมตาเนี่ยน่าแค่หนูตัวข้าตัวบ้าหลงไอ้ชิมเบย์ชิรักสกายยังไม่หลงไอ้ตรงมันยัยหลงไอ้ยัยแทบบังกรมคนนั่งมันตุ้งตัวสักแปะไอ้หลงไอ้หลงไอ้ยังเธอการตุ้งตัวมาเตรียมเตรียมยังโซดากรมคนนั่งเธอการตุ้งตัวไอ้ฮะลำน้องสายใจมาเปลี่ยวเปลี่ยวยัยบอกเพลอบอกเพลอไอ้จะแปะลอยร้อนลอยบังตัวเดียวเกี่ยวมันเพราะไอ้ตัดบุหรี่ดิไอ้โซดาหลงไม่ไอ้มันก็มันตัดบุหรี่ตั้งตัดไม่ได้ก็บุหรี่ตั้งไงไอ้ตั้งยังช่างตัวสู้ท่านเนี่ยไอ้เนี่ยมีรวยบังตัวนี้คิดครบหน้าหัวใครหัวใครเนี่ยเนี่ยไอ้แบบย่อมจะย่อได้บุไรบุกปุ๊บไม่เนี่ยจางหันเลยออกงาห้องฟิวนั่นตรงตรงจะมีปัญหาเรื่องบุไรได้เนี่ยไอ้ท่านเอาให้เกี่ยวมันจบสู้แต่ทางออกงานั่นแกถามมีกรมคนน่าจะจ้องจางหรือบุไรมีใครได้ย่อมขวดแม่งกูขย่อมหน้าหัวเพลแม่งเอาเนี่ยไอ้เบาใครเบาเบาร้องเกลียดแม่งแกท้าเชิญมาร้องจางนะบ่าวก็เอาแกเบาเยิ้มจีเลิกตีปีตีใบนะโรคซีค่ะโรคซีลำน้องเรียบบ้องโรคซีเธอบักเธอกะบักปรักยมบ้านเนี่ยงงงอละนั่นแต่เชื่อเชียให้ได้บ้านเนี่ยเชื่อเชียตาวิ่งมาเธอไอ้ซองซองเนี่ยซองเอาลงเนี่ยเด็ดลงเอาลงเนี่ยกระทาชั่วบอกวิ่งบัดซึ่งแต่กลัวประเทศเราจริงใจพ้องนะก้างหัวซีบอกวิ่งไอ้ก็ไปถักใส่ของนั่นก็มันโตเลยเศรษฐกิจเมื่อสมไปแต่ใส่เอานะเซโอบอกสมาวัดสกัดต่ำแหลกไปเซโอสำหรับของเจ็ดเจ้าต่ำไปยกลอยต่ำอ้อมนั่งตึกเพลกาตึกเพลกาตรงตัวจุนอาเตจนบริบอกสมาต่ำกาวัดสกัดหมู่ตรอกตอกพูดหรือว่าวัดต่ำไปเพลกาส่งอาเตจนนี่บางเกะห้าข้ามมันดูได้เมียตำนูข้อใกล้จักรพงศ์นี่มีนะไปได้มาชุบยังส่งมองเฝ้าต่ำอ้อมคนนี้หลังไหลต่อขยมนะขยมเลยมันปั่นใหญ่จังมองเฝ้ายังเพลกาตรงตัวตึกบางยังใหญ่ทันเด็กบอลต่อคนนี้ส่งไอ้บอลต่อคนนี้ตกอาการไอ้เนียงขยมเธอการลวดตรวจแต่ในซอหรือบอลเนียงขยมนำไปส่งบอลบอลนำไปส่งบอลบอลต้องอยากเป็นนี่เป็นนี่มีการไอ้บอลบอลส่งจุดกลางเพียร้อยมวยเพียร้อยปีเพียร้อยอันนี้มันข้าวเหมือนนึกนะไต่เลยกันนาดิสกายสับบอลบอลยังปราบให้ตามหลังวอลเอาเป็นจ้าย่อมย่อมสมอาเตจมอนย่อมกอดมันเถกาอ่างอ่างจะปูนิ่งย่อมนะได้เกจจับประกันทานิ่งย่อมมันเวียนลอยในครองตรงคนนี้อะไรส่งบองเชียสำนักได้กอดปานเตเตจอดเตลอยได้กอดปานจะแปะนั่งเอาหมักนิ่งย่อมนั่งเอาเถกาบ่อใส่ขมุยลงนอนมันติดดำใบกับเอาเกจของฟ้าบ่อระเบียบมันต่อเตี้ยนะน้องจ้องยืนชมวยเมย์บอกที่ดังติดกันได้เมย์ชมวยนอสนนท์ให้นางเมย์คนนี้จ้องยืนทางแจ้รอบไปก็ลองมาเดี๋ยวโยนยังไงอะยังบอกฟ้อได้หาเนี่ยยังโยนยังไงเลยไอ้ก้นใต้ไปเดี๋ยวซองกาประย่อมเรืออะไรเอาไปก็ได้บ้านแต่หนูขายกดคาดิปีคาดิไปคาดิบุ้นบ้านก็ไปกระดานรวมไอ้ดำหนักก็ดำดองดำหนักตามดำกรอยนี่คือใบคายไปดองแต่จมกรอยคืออ่อนเริ่มเมกาปุกตาตอวายจังจังมันได้เคยเมย์บุญนี่หรือเมย์มวยนาเตะเจนปอสไลค่ะเวียนใจมวยใจมวยกรมวนเวียนใจมวยใจมวยมาตายเคยสอบเมียแต่เคยองค์ที่ดามเหมือนเนี่ยไอ้ก็ดอลโปรเมียนในนองหัวก็ยงก็ฟอกเตอร์เมย์ได้ประมาณนี้นั่งได้ยงสกอร์มั้งนะ
กมซาเทียมกอดเทียมเนี่ยกอดเจอสไลฮาร์ดิการเจอเกมันจะคลาฮันดอกฟังเลยเนาะเชิงยังเชิงมาดูท่าปุ๊กกอดประมาณปีไปเนี่ยนะเนี่ยกึศกึศเตอร์มันสมาร์ทมันใส่ให้เพียงแต่กองแต่ท่าผมพ่องผมพ่องเลยฟังท่าเงื่อนลอยหมอกมาในเมืองไทยคือยอมเนี่ยบางเตสึกบางเตสึกเอาโอนใส่ทีดานเนี่ยดอกใส่ปัญญาเนี่ยกองบองกองผมพ่องผมพ่องก็ท่าอับเนี่ยจะเหลือซ้ำเมียนตัวจะเมียนลอยก็ได้แต่เตสึกบอกยอมเนี่ยเอาก็ตาเรื่องยอมดังสมเด็จเป็นนั่งหมดจางยังบ่บ่นอกนี้ทายเกียนั่งไงถ้าซาแต่ยงที่แนะนอนกวาดมาด่าลุยในกระมนนี่จังตำรวจคอนเตอร์บอกยงคือยงเธอการมาต่อว่าจำนวนกวาดถ้าซาไอ้กวาดมีนเปเต้กวาดขาดแต่ลุยหายขาดแต่เปย์บริหายหายเปย์ขาดเตี้ยบอกยงอัดใจมุกมาต่อว่ากวาดคือตรมตรีบ่บ่จ้าคุณซาไอ้ไอ้กีซาให้นึงแนะแกด่าลุยตามอย่างยงคือกวาดแนะมาด่าลุยตามอย่างยงบ้านยมตุกควัดเจ้ายมอัดมีนตำรวจข้อเตาจมูกควัดตายยมขี้มันเอออัดบ่งบ่งนะจ้าย่อมบ่งบ่งต่ออัดนี่จ้าบ่งบ่งต่ออัดนี่บ้านจีขยมตาบ่งบ่งต่ออัดนี่กัดโดยขยมอัดตายยมกัดทำเนี่ยแค่คือควัดมันเฟ้อเต้บ้านสำหรับเนี่ยแต่ควัดกัดทำกัดตาไปยาวคนไอ้เนี่ยแกเฟ้อเต้ดึงนั่งคนตายสำหรับยมน่าจะมีนตำรวจข้อเตาต่างอัดจมูกควัดให้ตันยาขี้บอกควัดประจำใครก็ยมขี้เนี่ยบางไอ้ควัดได้ผมยังกระทานยงจีเนี่ยนอนมาควัดตัวรองมองบ้านเลยยังเอาไว้แต่ยงเมียนตัวเขาเตะจมูกอัดเตะจนบ้านยงคือยงเมียนเพียบเขี้ยมเหมือนเดิมยงมันแมนอัดเพียบเขี้ยมเหมือนเดิมเลยจ้ายังไงก็มาบังป้าวพอทักยังบังป้าวพอหน่อยเมียนรู้ไอ้ยงเมียนพอตางสะใสตรมตรึนะให้ยงหนังใจมาบังเพลินเนี่ยส่งยกกับบ้านไหนเด็กกระท้องท่านไหนได้ขี่เมย์ขี้ยงไหนเมียนตัวเขาเตะจมูกยงบ้านกับปันยงเมียนตัวเขาเตะจมูกอัดเตะจนยำเลยบ้านไหนเนยมันตอนเธอบ้านเตะนะไหนก็ทักยังบังป้าวบังป้าก็ระเบียนหรือกับทางยมเนี่ยเชี่ยมหรือยอประหยัดครูขยมมาได้ยมมีนมาแต่ตัวลอยบีบบ้องโอน่ามากะมาเส้นนำไปเธอพาประหยัดเต้นะดาซาตายยมมาได้คือดาซาตายตัดจัดบอกยมหล่อยมมีนตำรวจคอตรักปัวยมเชี่ยมเหมือนนึกยมเหมือนแมนจีสกายไอ้ยมก็เหมือนแมนจีสัตว์ดาตรักเอาเกย์มาทางเอายมจ้าจะเอ๊ะมันแต่ตัวคอเต้ยมผู้ลอยเกย์เต้จ้ามันแมนโดนอ้อหลงไอ้เนี่ยลุงจ้าปูนจะง่อมมันมีตำรวจคอตรายจังเต้ใช่แต่จะก่อคนเราบางคนเอาคดีนั่นไงนี่ยงใจมาผมพลื้อพอเรามีนตรำคนหนึ่งปวดสายเนี่ยยงชิดจนบอดิสับจัดกายมาเฟื่องการต่อว่าจุ่มตัวเชียร์ปวดรัดตาซาแต่เคยอย่างเปิดเท้าเทียบระบักรมคนฟรีเรียนซีเทย์นั่งเมย์ตับอักเรียกเมย์ตำรวจคอตรายจุ่มปูบกวาดดาวยัยรุ่งเต้อดาวดาวเพื่อไอ้ปูบกวาดผมว่าไว้แต่นี่เนี่ยครับเราลุ่มได้ลุ่มเตี้ยลุ่มแรงลุ่มตัวประจำครุ่นเนี่ยคลาบใบปักโขซาเนี่ยคลาบเตี้ยเวทีเนี่ยเนี่ยได้สมมติขย่มดังมันคือขย่มดังปีพวกควัดแต่ฮะเราซาแต่พวกยังอยู่ว่างไงนี่โดนบองปอนปากกาเจ้าบองปอนใบมาจานสมมติขี้เนี่ยตักมาดองพักสมมติขี้เนี่ยได้กระตุกสมมติขี้เนี่ยใช่สั้นทางมาประตูในขย่มเล่าขย่มจัวเกย์สายสับดาขย่มเอาลอยเกมตอนจบพวกบองปอนเราซาในร่องจังการเบอร์การต่อมาไอ้บองปอนในนั้นจงขี้ย่มหนังอ่ะเนี่ยนี่แต่ฮะจ้ามาไพ่พรำเนี่ยแต่เชี่ยดำนางไม่มวยมวยมวยคือนั่งจมมือเนี่ยต้องบ้องกัดมือมาตบตุ้ยมวยบันนั่งขยมนั่งขี้มาไพ่พรำเนี่ยนะให้บ้องออนกัดมือตาพวกขยมไปแต่นี่บอกปันแน่ให้พวกควาดต้องอ่ะขี้ตอนไปแต่นี่ขยมเต้ไม่มาไพ่พรำก่อนนั่งเมียนเตียนนั่งก่อนนั่งเมียนใบเขาก่อนนั่งเมียนกระไรสักนั่งก่อนนั่งเมียนไปหอซีแต่พวกขยมต้องอ่ะขี้เมียนไปหอซีที่พวกควาดเต้ยังยังส่งไอ้บ้องออนต้องอ่ะขี้เธอการพิจารณาตาเมย์มาพยายามก่อนมีตำรวจคอนเตอร์อ่ะนะยังบอกต่อจากอัพเนี่ยซ้อมโจรวมเธอการดักเบี้ยบันดังแต่การเมย์มาพยายามนั้นกรมคนนิดจากอัพเนี่ยนำไปรบกับน้องชายนำไปเธอการของตัวนำไปบ้านสักประตูบ้านผู้ยังจะมาเว้นยงสนองโฟนเอาบอกต่อจากอัพเนี่ยจากอัพกำเอาชื่อเลยเลิกรูปเพียบสันได้ทางกล้าของบ้านเก๋ตัวไอ้ผู้เก๋จนรองผู้ระยืนตายแต่ผู้เก๋เหมือนเวทีระยืนเต้นะจังเอาไว้ได้ยงส่งคือขย่มส่งเปลี่ยนวันเดียวดาวสับแตกบวบทับได้คนมันไงลกนั่งลกจมเตียวให้ลกปกคนใส่นั่งเนี่ยแน่มันได้บนอันนี้คนใส่ลกปกพันมันน่ะนั่งซาโคดมีดตะไตเตี้ยได้บ้านเคยปีสกามเพียบระบบมุกย่อมจะลองเมาส่งเอาลกยกแกตกแต่งมันเต้นจมพู
มเอาตลาการดอกบงคายซิมเรียบจงอ่ะเธอการสลายเชียวของปีตรอบสัมปัตได้ไม่มาไปปรับหนังออกง่ายกลอยพวกยมเตอร์หน้าให้ไอ้มันเมียนของน้องสลายพวกยมซ้อนจังพวกยมเวแต่เดียนหน้าบงโอ้หนังออกเนี่ยซีออฟซีเคลียนเนี่ยคลาดเอามีการเอ็ดเฟอร์มาได้ร้องจำมือตาการดอกสลายนี่มัดตาพวกยมเมียนถึงขั้นมันลอยนั่งจะรับมาเวียนอ่ะให้มียันเตี้ยไปเนี่ยยมเมียนจึงเออจับขึ้นเตี้ยยมเชื่อใจบิก้ายังมาดังทักใช่ไหมในเธอการโตว่านั้นตอกำลังนางติดเตะบ้องป้อนแล้วซาตะเปรนี่ยังกับก็ตายเสบียงตายยังมาดังทางยังหนึ่งอันโตโตจะมวยนั่งเอาไว้ได้ได้บ้องป้อนแต่ก็คือเนี้ยฟังแฝกยังเมาบานที่ดาวเตะพวกป้อนมีแต่เกลงป้องทักยังยกเข่าอย่างที่บ้องป้อนวิจิกาได้บังเพื่อป้อนมีนเจียวไว้ได้มันปัดพวกยังยังใจลอยขึ้นไอเขียนมาต่อว่าเขียนรัวระบอกตัวนี่มาต่อว่าขึ้นไอหนึ่งอ่ะนะอันมีบ้านเธอการหัวซีไอเตะเมื่อจะนี้ครั้งหน้าหัวไงจังยังส่งเอาบ้องโอนเอาคดีนายจีจนร้องกลัวเธอการต่อว่าดาบเพียบมันดังเนียงขยมเธอการต่อว่าดาบเพียบมันดังขยมเนียงขยมเนยร้องจ้าบ้องโอนเนยขนมไข่เสียมเรียบนิ่งยมอัตเตอร์นาเตะบอกขยมเพียบน้องน้องสายบานลอยไก่จุนอัตเตะจนขยมเว้นนั่งบ้องโอนขยมเว้นขยมอัตเตอร์นาเตะจากขยมน้องน้องตีนี่เหรอฮะไอ้ยังส่งเอาจากทางตลาดกาช่วยบรรลุเรื่องกระไดนี่อาการฉับระหังไอ้พวกยมอันเธอการรบสีเป็นพองไอ้พวกยมมันแต่เมียกระไดสับเลยมึงพอครูไปนี่คือพวกยมไปจะเดียนนะยังเอาคนจราบมึงเอานะไอ้ก็ส่งเอาคนบองบองได้ช่วยลิช่วยเสียไอ้บองบองอ๋อที่จุดแต่สกัดสับแต่ตัวบานลอยกระปักตกเซนนั่งลอยระบาดป่วยยังตลอดมาเวนฉับฉับยังเอาคนจราบบองบองอ๋อที่เรียบเรียบบองบองอ๋อที่เรียบอ๋อที่เรียนนะบ้องจุ่มเรียบเรียบบ้องโอนอ่ะคนนี้ต่างอ่ะคนนี้นะแจ่นำนางต่างอ่ะคนนี้ส่งจุ่มเรียบเรียบต่างอ่ะคนนี้จุ๊บคนนี้ในตลาดก้าบ้องโอนอ่ะคนนี้แจ่